वेलकम टू पाइथन लाइफ यूट्यूब चैनल मैं लास्ट क्लास लो मैविन गुरिंच डिस्कस कदा सो ई क्लास लो मैं जेनकिन्स गुरिंच डिस्कस चेद्दाम चाला मंदी जेनकिन्स टूल की एक्व प्रायोरिटी इस्तार एंदुकंटे ई जेनकिन्स अने टूल लेकपोते मन की डेवलपमेंट टीम इंका ऑपरेशन टीम कलिसेवी कादु सो ई जेनकिन्स अने टूल द्वारा मन की डेवॉप्स अने कोर्स ओरिजिनेट अयिंदि अनि चेप्पोच्चु ओकेना सो ఒక డెవలపర్ టీమ్ ని ఇంకా ఆపరేషన్ టీమ్ ని కొలాబరేట్ చేసిన టూల్ ఏది అంటే అది మనకి జెన్కిన్స్ ఓకేనా ఫస్ట్ మనం జెన్కిన్స్ అంటే ఏంటి అనేది తెలుసుకునే ముందు కంటిన్యూస్ ఇంటిగ్రేషన్ ఇంకా కంటిన్యూస్ డెలివరీ ఆర్ డిప్లాయ్మెంట్ అంటే ఏంటి అనేది చూద్దాం ఓకేనా నార్మల్ గా ఇంటిగ్రేషన్ నథింగ్ బట్ ఏంటి యాడ్ చేయడం ఆర్ కంబైన్ చేయడం అంటే మనం రాసిన కోడ్ ఏదైతే ఉందో దాన్ని మనం కంటిన్యూస్ గా ఇంటిగ్రేట్ చేస్తూ ఉంటాం सो दाने मनम कंटिन्यूस इंटिग्रेशन अंटा अंटे मन की रियल टाइम लो ओकसारी डेवलपर रासिना कोड नी एन नंबर आफ टाइम्स टेस्टिंग की पंपिस्तारु सो अंदुके मनम ई डेवलपर रासिना कोड नी सब पार्ट्स लागा डिवाइड चेसी इप्पुडु आ सब पार्ट्स लागा डिवाइड चेसाम कदा सो वाटी मोत्तान्नी कलिपि ओकेसारी बिल्ड चेस्तां थ्रू जेनकिन्स ओकेना सो इदी मन की कंटिन्यूस इंटिग्रेशन अनि चेप्पोच्चु इंका अर्थमय्ये विधंगा अंटे फस्ट मनम कोड उंटुंदी सो आ कोड नी फर्स्ट एम चेस्तां बिल्ड चेस्तां बिल्ड चेसिन तर्वात टेस्ट चेस्तां इफ टेस्ट अनेदी सक्सेस अवुते मनं आ कोड मोत्तान्नी इंटिग्रेट चेस्तां ओकेना सो ई पार्ट वरकु मनं कंटिन्यूस इंटिग्रेशन अनि चेप्पोच्चु ओकेना अदे मनकि कंटिन्यूस डेलिवरी आर् डिप्लॉयमेंट अंटे फर्स्ट मनं कोड नी रास्तां ओकेना रासिन कोड नी बिल्ड चेस्तां बिल्ड चेसिन तर्वात टेस्टिंग कि पंपिस्तां ओकेना इफ टेस्टिंग अनेदी सक्सेस अवुते मन आ कोड इंटिग्रेट आफ्टर इंटिग्रेशन अभी मन प्रोडक्शन वेयक मुझे अंत डिप्लॉय चेयक मुझे दाने मन यूएटी एनवायरनमेंट अटी सो दी सैंड अंत यूएटी अंत नथिंग बट यूजर एक्सेप्टेंस टेस्ट ओके सो इकड़ा कोड अने टेस्ट आफ्टर इंटिग्रेशन सो टोटल इफ इध सक्सेस अब दाने मन प्रोडक्शन डिप्लॉय सो ई पार्ट मొత్తాన్ని మనం కంటిన్యూస్ డెలివరీ అని అంటాం అంటే ఇఫ్ ఇప్పుడు ఇది అంతా ఉంది కదా సో మనకి ఇదంతా కూడా కోడ్ బిల్డింగ్ ఇంటిగ్రేషన్ యుఐటి ఎన్విరాన్మెంట్ సో ఇవన్నీ కూడా మనకి మాన్యువల్ గా జరిగితే మనం ఆ ప్రాసెస్ ని కంటిన్యూస్ డెలివరీ అని అంటాం ఓకేనా అదే ఇఫ్ ఈ చేసిన ప్రాసెస్ అంతా కూడా మనకి ఆటోమేషన్ అయితే దాన్ని మనం కంటిన్యూస్ డిప్లాయ్మెంట్ అని అంటాం సో ఇది మనకి కంటిన్యూస్ ఇంటిగ్రేషన్ and continuous delivery or deployment okay na so idi and manam first continuous integration unnam kada so continuous integration raakamundu manaki ela undedi anedi chuddam okay na so continuous integration raakamundu manaki process anedi ila untundi ante ippudu developer 1 developer 2 developer 3 developers unnaru kada so developer raasina code edaithe undo danni github lo pettukunevaru okay na GitHub లో పెట్టుకుంటారు కదా సో ఈ కోడ్ మొత్తాన్ని ఇప్పుడు GitHub లో ఉంటుంది ఆ కోడ్ సో ఈ కోడ్ మొత్తాన్ని GitHub లో ఉన్న కోడ్ మొత్తాన్ని ఇంటిగ్రేట్ చేసి టెస్టింగ్ కి పంపించేవాళ్ళు ఓకేనా ఇఫ్ టెస్టింగ్ అనేది సక్సెస్ అయితే మనకి సక్సెస్ అయిందో ఆర్ ఫెయిల్ అయిందో అనేది మనకి డెవలపర్స్ కి రిజల్ట్ వెళ్ళేది ఓకేనా సో ఇది మనకి ప్రాసెస్ బట్ ఈ ప్రాసెస్ అంతా మనకి లేట్ అయ్యేది फर्स्ट डेवलपर रासिन कोड नी मनम गिटहब लो पेट्टुकोनी आ तर्वात आ कोड नी इंटिग्रेट चेसी आ तर्वात टेस्टिंग की पंपिंचेवाळ्ळु इफ अंटे आ कोड अनेदि सक्सेस अयिंदा फेल अयिंदा अनेदि मनकि मल्ली डेवलपर दग्गरिकि वच्चेदि अनि चेप्पानु कदा सो ई प्रासेस अंता कूडा लेट अय्येदि मनकि बिफोर कंटिन्यूस इंटिग्रेशन अदे सो दट्स वै मनम एं चेसामंटे सेम इदे प्रासेस फालो अय्यि ई कंटिन्यूस इंटिग्रेशन प्रासेस एदैते उंदो అది జరగడానికి ఒక సర్వర్ ని క్రియేట్ చేసుకున్నాం ఓకేనా సో ఇప్పుడు ఆ డయాగ్రామ్ చూద్దాం వన్స్ చూడండి ఓకేనా ఇక్కడ ఇప్పుడు ఈ కంటిన్యూస్ ఇంటిగ్రేషన్ ప్రాసెస్ ఏదైతే ఉందో అది జరగడానికి ఇక్కడ ఒక సర్వర్ ని పెట్టుకున్నాం ఓకేనా దాన్నే మనం కంటిన్యూస్ ఇంటిగ్రేషన్ సర్వర్ అని అంటున్నాం సో సేమ్ కూడా సేమ్ ఇక్కడ కూడా అలానే ఇక్కడ చూసినట్లయితే ఫస్ట్ చూడండి సేమ్ ఇక్కడ కూడా డెవలపర్ రాసిన కోడ్ ని గిట్హబ్ రిపోజిటరీలో పెట్టుకున్నా బట్ అక్కడ మనకి ఇంటిగ్రేషన్ ఒక చోట చూడండి ఇక్కడ ఇంటిగ్రేషన్ ఒక చోట అండ్ టెస్టింగ్ ఒక చోట జరిగింది బట్ ఇక్కడ చూసినట్లయితే మనకి బిల్డింగ్ టెస్టింగ్ ఇవన్నీ ఒకేసారి ఒకే సర్వర్ లో పెట్టుకున్నా సో ఇవన్నీ కూడా మనకి ఒకేసారి జరుగుతాయి
అంటే కోడ్ అనేది ఒకేసారి మనకి బిల్ట్ అయ్యి టెస్ట్ అవుతుంది. ఓకేనా? ఇఫ్ సక్సెస్ అయినా ఫెయిల్ అయినా అది మనకి డెవలపర్కి నోటిఫికేషన్ వెళ్ళే. ఓకేనా? సో సక్సెస్ అయితే ఓకే, బట్ ఈ ఫెయిల్ అయితే కోడ్ని మళ్ళీ అప్డేట్ చేసి దాన్ని ఇంకా గిట్హబ్ రిపాజిటరీలో పెట్టుకొని సేమ్ ఇంకా అదే ప్రాసెస్ జరిగేది. ఆ తర్వాత బిల్డింగ్ టెస్టింగ్ జరిగేది. సో ఈ విధంగా మనకి ప్రాసెస్ అనేది ఉంటుంది. ఓకేనా? ఇది ఆఫ్టర్ కంటిన్యూస్ ఇంటిగ్రేషన్. సో ఇది మనకి కంటిన్యూస్ ఇంటిగ్రేషన్ వచ్చిన తర్వాత మనకి ఒకేసారి కోడ్ అనేది బిల్డ్ అయ్యి టెస్ట్ అవుతుంది, అండ్ మనం డిప్లాయ్ కూడా చేయొచ్చు. ఓకేనా? సో ఇది మనకి. అండ్ మనం ఇప్పుడు పైప్ లైన్ అంటే ఏంటి అనేది కూడా చూద్దాం. ఓకేనా? సో పైప్ లైన్ నథింగ్ బట్ స్టెప్ బై స్టెప్ ఎక్స్క్యూషన్ అని చెప్పొచ్చు. ఓకేనా? ఫస్ట్ మనం కోడ్ని బిల్డ్ చేస్తాం. ఫస్ట్ వర్షన్ కంట్రోల్లో ఉంటుంది, అంటే గిట్హబ్. సో దీని నుండి మనం కోడ్ని బిల్డ్ చేస్తాం. ఓకేనా? బిల్డ్ ఎందుకు చేస్తాం అంటే కోడ్ అనేది డిప్లాయ్ అవ్వాలి అంటే ఫస్ట్ మనం దాన్ని జార్ ఫైల్లోకి ఆర్ వేర్ ఫైల్లోకి కన్వర్ట్ చేస్తాం. సో అందుకే మనం దాన్ని బిల్డ్ చేస్తాం. ఓకేనా? ఆఫ్టర్ బిల్డింగ్ టెస్ట్ చేస్తాం. ఇఫ్ టెస్టింగ్ అనేది ఎక్కడైనా ఫెయిల్ అవుతే అది నెక్స్ట్ స్టెప్కి వెళ్లకుండా, అంటే డిప్లాయ్ స్టెప్కి వెళ్లకుండా బ్యాక్ వచ్చేసి మళ్ళీ ఫస్ట్ నుండి చెక్ చేసుకునేది డిపెండెన్సీ ఎక్కడ ఫెయిల్ అయింది అని. సో ఆ తర్వాత మళ్ళీ మనకి ఈ స్టెప్స్ అనేవి ఫస్ట్ నుండి జరిగేవి. సో ఇలా మనకి ఏ స్టేజ్లో ఎర్రర్ వస్తే ఆ స్టేజ్ నుండి బ్యాక్ వచ్చేసి మళ్ళీ మనకి ఆ ప్రాసెస్ అనేది జరిగేది డిపెండెన్సీ ఎక్కడ ఫెయిల్ అయింది అని చెక్ చేసుకుని. సో లాస్ట్లీ మనకి ప్రొడక్షన్లో కోడ్ అనేది డిప్లాయ్ చేస్తుంది. సో దీన్నే మనం పైప్ లైన్ అంటాం. ఓకేనా? పైప్ లైన్ నథింగ్ బట్ స్టెప్ బై స్టెప్ ఎగ్జిక్యూషన్ అని చెప్పాను. అంటే సింపుల్గా మనం బిల్డ్ అని ఇస్తే ఈ పైప్ లైన్ వర్క్ అంతా కూడా మనకి ఆటోమేషన్లో చేస్తుంది. ఓకేనా? సో ఇది మనకి పైప్ లైన్. అండ్ ఇప్పటి వరకు మనము కంటిన్యూస్ ఇంటిగ్రేషన్, కంటిన్యూస్ డెలివరీ ఆర్ డిప్లాయ్మెంట్ అంటే చూసాం. ఇంకా పైప్ లైన్ అంటే ఏంటి అనేది కూడా లిటిల్ బిట్ తెలుసుకున్నాం. సో ఇప్పుడు మనం జెన్కిన్స్ గురించి చూద్దాం. ఇక ఫస్ట్ జెన్కిన్స్. ఓకేనా? ఫస్ట్ పాయింట్ చూడండి ఇక్కడ. జెన్కిన్స్ ఈజ్ ఏ ఓపెన్ సోర్స్ ప్రాజెక్ట్ రిటర్న్ ఇన్ జావా దట్ రన్స్ ఆన్ విండోస్ లైనక్స్ మ్యాక్ ఓఎస్. అంటే జెన్కిన్స్ అనేది మనకి ఓపెన్ సోర్స్ ప్రాజెక్ట్. ఈ జెన్కిన్స్ని మనం విండోస్లో కానీ లైనక్స్లో కానీ మ్యాక్ ఓఎస్లో కానీ రన్ చేసుకోవచ్చు. ఓకేనా? అండ్ మనకి జెన్కిన్స్ అనేది ఫ్రీ టు యూజ్ అని చెప్పొచ్చు. సో అంటే మనకి ఈ జెన్కిన్స్ యూజ్ చేయడం వల్ల మనం ఎటువంటి మనీ పే చేయాల్సిన అవసరం ఉండదు. ఓకేనా? కంటిన్యూస్ ఇంటిగ్రేషన్కి మోస్ట్లీ మనం ఈ జెన్కిన్స్ని ప్రిఫర్ చేస్తాం. అందరూ కూడా ఈ జెన్కిన్స్ని ప్రిఫర్ చేస్తారు మోస్ట్లీ. అండ్ నెక్స్ట్ చూడండి, నెక్స్ట్ పాయింట్ కన్సిస్ట్ ఆఫ్ ప్లగ్ఇన్స్. అంటే జెన్కిన్స్లో మనకి ప్లగ్ఇన్స్ ఉంటాయని చెప్తున్నా. అంటే ఈ జెన్కిన్స్లో మనకి చాలా ప్లగ్ఇన్స్ ఉంటాయి. మనం అంటే ఈ జెన్కిన్స్ ఈ ప్లగ్ఇన్స్ వల్ల ఏంటి అంటే మనం ఏదైతే ప్రాసెస్ చేస్తున్నామో ఆ ప్రాసెస్ని అంతా కూడా ఈ ప్లగ్ఇన్స్ ద్వారా మనం మాన్యువల్గా కాకుండా ఆటోమేట్ చేస్తాం. ఓకేనా? సో ఇది మనకి సెకండ్ పాయింట్. అండ్ థర్డ్ పాయింట్ చూడండి, ఇట్ వాజ్ డెవలప్డ్ బై సన్ మైక్రో సిస్టమ్ అన్నా. అంటే దీన్ని మనకు సన్ మైక్రో సిస్టమ్ వాళ్ళు డెవలప్ చేశారు ఫస్ట్. ఈ బట్ ఎప్పుడైతే ఈ సన్ మైక్రో సిస్టమ్ వాళ్ళు దీన్ని సన్ మైక్రో సిస్టమ్ వాళ్ళు డెవలప్ చేశారు, బట్ దీనికి వాళ్ళు హర్డ్సన్ అని నేమ్ పెట్టారు ఫస్ట్లో. బట్ ఎప్పుడైతే మనకి సన్ మైక్రో సిస్టమ్ వాళ్ళ దగ్గర నుండి ఒరాకిల్ వాళ్ళు కొనేసారో దీన్ని, అప్పుడు ఒరాకిల్ వాళ్ళు దీన్ని జెన్కిన్స్గా రీనేమ్ చేశారు. సో ఇది మనకి. ఓకేనా? ఫస్ట్ మనకి సన్ మైక్రో సిస్టమ్ వాళ్ళు డెవలప్ చేశారు, బట్ ఎప్పుడైతే ఒరాకిల్ వాళ్ళు ఈ సన్ మైక్రో సిస్టమ్ వాళ్ళ దగ్గర నుండి దీన్ని కొనేసారో, సో అప్పుడు వాళ్ళు దాన్ని జెన్కిన్స్గా రీనేమ్ చేశారు. అండ్ నెక్స్ట్ పాయింట్ చూస్తే మనకి whenever developers write code we integrate all the code of all developers at any point of time and we build test and delivery or deploy to client. This is called CICD. ante CICD ante already meeku ippudu cheppanu indage Jenkins lo manam code ni spontaneous ga integrate chesam. okay na? So code ni integrate chesi production lo vestam. So idi manaki total Jenkins gurinchi. mostly manaki Jenkins ni Linux lo రన్ చేస్తాం. ఓకేనా? సో ఇవి జెన్కిన్స్ గురించి. సో ఇప్పుడు మనం జెన్కిన్స్ అంటే ఏంటి అనేది తెలుసుకున్నాం కదా. సో ఇప్పుడు మనం జెన్కిన్స్ వర్క్ ఫ్లో గురించి కూడా చూద్దాం. ఓకేనా? అండ్ మళ్ళీ ఇంకో పాయింట్ ఏంటి అంటే ఈ జెన్కిన్స్ అనేది మనకి బిల్డింగ్ పర్పస్ యూజ్ చేస్తాం.
సో మీకు లాస్ట్ క్లాస్లో చెప్పాను మ్యావిన్ అనే టూల్ని కూడా మనం వాడతాం బిల్డ్ పర్పస్. సో బట్ ఈ మ్యావిన్లో ఏంటి అంటే మనం బిల్డింగ్ అనేది మాన్యువల్గా చేస్తాం, బట్ ఈ జెన్కిన్స్లో మనం ఆ ప్రాసెస్ అంతా కూడా మనకి ఆటోమేట్ అవుతుంది. సో ఈ టూల్స్ ఈ టూ టూల్స్ కూడా మనం బిల్డ్ పర్పసే వాడతాం. సో ఇది మనకి జెన్కిన్స్ గురించి. అండ్ మనం ఇప్పుడు జెన్కిన్స్ వర్క్ ఫ్లో గురించి చూద్దాం అన్నాం కదా, సో ఇప్పుడు నెక్స్ట్ అది చూద్దాం ఓకేనా. సో ఇప్పుడు వర్క్ ఫ్లో, సో జెన్కిన్స్ వర్క్ ఫ్లో మనం ఫస్ట్ పాయింట్ చూడండి. వీ కెన్ అటాచ్ గిట్, మావిన్, సిలీనియం అండ్ ఆర్టిఫాక్టరీ ప్లగ్ఇన్స్ టు ది జెన్కిన్స్ అన్నాం. అంటే మనం ఏదైతే కంటిన్యూస్ ఇంటిగ్రేషన్ సర్వర్లో అంటే మనం ఏదైతే కంటిన్యూస్ ఇంటిగ్రేషన్ సర్వర్ తీసుకున్నామో దాంట్లో ఫస్ట్ మనం గిట్ని, మావిన్ని, ఇంకా ఈ ఆర్టిఫాక్టరీ ప్లగ్ఇన్స్ని ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది ఓకేనా. అంటే ఏంటి అంటే మనకిప్పుడు ఆల్రెడీ మనకు తెలుసు కోడ్ అనేది మనకి గిట్లో ఉంటుంది. సో మనం గిట్ని ఇన్స్టాల్ చేయాలి. అండ్ బిల్డ్ చేయాలి అంటే మనకి మావిన్ కావాలి, టెస్ట్కి సిలీనియం ఓకేనా. ఇఫ్ ఈ టెస్ట్ని తీసేస్తే మనకి నెక్స్ట్ మనకి కోడ్ని ఇంటిగ్రేట్ చేయాలి అంటే జెన్కిన్స్ కావాలి. సో మనకి జెన్కిన్స్ అనేది దేంట్లో రాశారు, జావాలో రాశారు. సో మనకి జావా కూడా కావాలి. సో అందుకే మనం గిట్ని, మావిన్ని, జెన్కిన్స్ని, జావాని ఇన్స్టాల్ చేయాల్సి వస్తుంది ఓకేనా. అండ్ నెక్స్ట్ పాయింట్ చూడండి. వన్స్ డెవలపర్ పుట్ కోడ్ ఇన్ గిట్ హబ్, జెన్కిన్స్ పుల్ దట్ కోడ్ అండ్ సెండ్ టు ద మావిన్ ఫర్ బిల్డ్ ఓకేనా. సో ఇక్కడ ఫస్ట్ పాయింట్లో చూస్తే ఆర్ట్ ఫ్యాక్టరీ అని ఉంది. ఆర్ట్ ఫ్యాక్టరీ అంటే ఏమని చెప్పాను నేను, ఫైనల్ కోడ్. అంటే ఏ కోడ్ని అయితే మనం యూజ్ చేసుకోవాలి అనుకుంటున్నామో దాన్ని మనం ఆర్ట్ ఫ్యాక్టరీలో స్టోర్ చేస్తాం ఓకేనా. సో అండ్ నెక్స్ట్ పాయింట్ ఏమని చెప్పాను అంటే నెక్స్ట్ పాయింట్లో ఏముంది, ఎప్పుడైతే డెవలపర్ అనే వాడు కోడ్ని గిట్ హబ్లో పెట్టుకుంటాడో అప్పుడు జెన్కిన్స్ ఆ కోడ్ని పుల్ చేసుకుని మావిన్కి సెండ్ చేస్తాయి ఓకేనా, బిల్డ్ చేయడానికి. వన్స్ బిల్డ్ ఈజ్ డన్ అంటే మావిన్ తెచ్చిన అవుట్పుట్ని జెన్కిన్స్ పుల్ చేసుకొని ఆ తర్వాత మళ్ళీ సెలీనియంకి సెండ్ చేస్తాయి ఫర్ టెస్టింగ్ పర్పస్. ఇక్కడ చూడండి, వన్స్ బిల్డ్ ఈజ్ డన్ అంటే మావిన్ ఎప్పుడైతే పుల్ చేస్తుందో ఆ అవుట్పుట్ని జెన్కిన్స్ మళ్ళీ పుల్ చేసుకొని దాన్ని సెలీనియంకి సెండ్ చేస్తుంది. ఎందుకు? టెస్టింగ్ పర్పస్, టెస్ట్ చేయడానికి ఓకేనా. వన్స్ టెస్టింగ్ ఈజ్ డన్ అంటే టెస్టింగ్ అయిన తర్వాత ఆ కోడ్ని జెన్కిన్స్ పుల్ దట్ కోడ్ అండ్ సెండ్ టు ఆర్ట్ ఫ్యాక్టరీ యాజ్ పర్ రిక్వైర్మెంట్. ఆ కోడ్ని అంతా కూడా ఆర్ట్ ఫ్యాక్టరీలో స్టోర్ చేస్తుంది ఓకేనా. సో ఇది అండ్ త్రూ జెన్కిన్స్ మనం డిప్లాయ్ కూడా చేయొచ్చు. వీ కెన్ ఆల్సో డిప్లాయ్ విత్ జెన్కిన్స్, జెన్కిన్స్ ద్వారా మనం డిప్లాయ్ కూడా చేస్తాం కోడ్ని. సో ఇది మనకి వర్క్ ఫ్లో ఓకేనా. అండ్ కొన్ని అడ్వాంటేజెస్ కూడా చెప్తాను జెన్కిన్స్ వల్ల. జెన్కిన్స్లో మనకి ప్లగ్ఇన్స్ ఉంటాయి అని చెప్పాను కదా. ప్లగ్ఇన్ అనేది ఏంటి అంటే ఇట్ ఈస్ స్మాల్ సాఫ్ట్వేర్ అని చెప్పొచ్చు ఓకేనా. అంటే మన వర్క్ మొత్తాన్ని కూడా మనం ప్లగ్ఇన్స్ ద్వారా ఆటోమేట్ చేయొచ్చు. అంటే ఇప్పుడు మావిన్ అనే ప్లగ్ఇన్ తెచ్చుకుంటే సో టోటల్ అక్కడ జరిగే వర్క్ అంతా కూడా మనకి మావిన్ అనే ప్లగ్ఇన్ ద్వారా ఆటోమేట్ అవుతుంది, ఆటోమేట్ చేయొచ్చు. సో ఇలా మనం డిఫరెంట్ టైప్స్ ఆఫ్ ప్లగ్ఇన్స్ ఉంటాయి, సో అవి తెచ్చుకోవచ్చు. అండ్ మనకి జెన్కిన్స్ అనేవి మాస్టర్ స్లేవ్ ఆర్కిటెక్చర్ని ఫాలో అవుతాయి. అంటే ఎలా అంటే ఇప్పుడు మీకు డయాగ్రామ్ చూస్తాను చూడండి. జెన్కిన్ మాస్టర్ అండ్ జెన్కిన్స్ స్లేవ్స్ ఓకేనా. సో ఇఫ్ ఇప్పుడు ఏదైనా జాబ్ ఉంటే అది మాస్టర్ చేయకుండా స్లేవ్స్తో చేయిస్తుంది ఓకేనా. ఇఫ్ స్లేవ్స్ లేకపోతే అప్పుడు మనకి జెన్కిన్ మాస్టరే స్లేవ్లా కన్వర్ట్ అయ్యి ఆ వర్క్ మొత్తాన్ని కంప్లీట్ చేస్తుంది. సో ఇది మనకి ఆర్కిటెక్చర్ అని చెప్పొచ్చు. జెన్కిన్స్ మాస్టర్కి ఏదైనా వర్క్ వస్తే ఇప్పుడు ఈ మాస్టర్ అయిన వాడు ఈ త్రీ స్లేవ్స్లలో దేనికైనా ఆ వర్క్ని అసైన్ చేస్తాడు ఓకేనా. సో ఈ విధంగా ఇప్పుడు ఈ మాస్టర్ అయిన వాడు స్లేవ్స్తో కమ్యూనికేట్ అవ్వాలి అంటే కొన్ని కీస్ని ఇన్స్టాల్ చేస్తాం మనం ఓకేనా, ఫర్ కమ్యూనికేషన్ పర్పస్. అంటే ఇప్పుడు మాస్టర్ అయినవాడు స్లేవ్స్తో కమ్యూనికేట్ అవ్వాలి అంటే కొన్ని కీస్ని ఇన్స్టాల్ చేయాల్సి ఉంటుంది, కీస్ ద్వారా కమ్యూనికేట్ అవుతాడు. అండ్ ఇప్పుడు మళ్ళీ ఇప్పుడు ఏదైనా జాబ్ వస్తే ఆ జాబ్ని ఏ స్లేవ్కి అసైన్ చేయాలి అని మాస్టర్ ఎలా డిసైడ్ చేస్తాడంటే మనకి లేబుల్స్ ఉంటాయి. సో లేబుల్స్ ద్వారా ఏ స్లేవ్కి ఏ వర్క్ని అసైన్ చేయాలి అని డిసైడ్ చేసుకుంటాడు ఓకేనా. ఫర్ ఎగ్జాంపుల్ ఇప్పుడు జెన్కిన్ స్లేవ్ ఉంది, ఇక్కడ స్లేవ్ వన్ ఉంది, స్లేవ్ టూ, స్లేవ్ త్రీ కదా. సో ఇప్పుడు స్లేవ్ వన్కి ఎల్ వన్ అని లేబుల్ ఇస్తాడు, స్లేవ్ టూకి ఎల్ టూ, స్లేవ్ త్రీకి ఎల్ త్రీ లేబుల్ ఇస్తాడు. ఇఫ్
L1 label ni select chese aa work anedi Jenkins slave 1 ki assign avutadi. Okay na? L2 label select chese aa work anedi Jenkins slave 2 ki aa work anedi assign avutadi. So ila labels ద్వారా వర్క్ ని అసైన్ చేస్తాం. ఓకేనా? సో ఇక్కడ చూడండి, జెన్కిన్స్ మాస్టర్ విల్ డిస్ట్రిబ్యూట్ ఇట్స్ వర్క్ లోడ్ టు ద స్లేవ్స్. సో ఇలా అంటే ఇక్కడ వర్క్ అనేది మాస్టర్ చేయకుండా స్లేవ్స్ కి అసైన్ చేస్తారు. సో ఇది మనకి మాస్టర్ స్లేవ్ ఆర్కిటెక్చర్. నెక్స్ట్ క్లాస్ లో మనం ఇంకా క్లియర్ గా తెలుసుకుందాం. ఓకేనా? సో మనం ఇప్పుడు జెన్కిన్స్ సెటప్ గురించి చూద్దాం. లైనక్స్ లో మనం జెన్కిన్స్ ని ఎలా సెటప్ చేయాలి అనేది చూద్దాం. ఓకేనా? సో దానికి మనం ఫస్ట్ ఇన్స్టెన్స్ ని క్రియేట్ చేసుకోవాల్సి ఉంటుంది. సో నేను ఇప్పుడు కన్సోల్ లోకి వెళ్తున్నాను. ఇక్కడ నేను ఇప్పుడు న్యూ ఇన్స్టెన్స్ ని క్రియేట్ చేస్తున్నాను. ఓకేనా? లాంచ్ ఇన్స్టెన్స్ పైన క్లిక్ చేసి ఇక్కడ ఏదైనా నేమ్ పెట్టేస్తున్నాను. జెన్కిన్స్ ట్యాగ్ నేమ్ అండ్ ఇవి అన్ని కూడా మనకు తెలుసు ఇన్స్టెన్స్ ని ఎలా క్రియేట్ చేయాలి అని. ఇక్కడ కీ పేర్ ఇచ్చేస్తున్నాను. గెట్ ఆల్రెడీ నేను యూజ్ చేసిన కీ పేర్ ఇదే వాడుతున్నాను. అండ్ ఇక్కడ మనకి బై డిఫాల్ట్ SSH అనేది ఉంది. బట్ నాకు ఇప్పుడు జెన్కిన్స్ అనేది నాకు ఏ పోర్ట్లో రన్ అవుతుంది? 8080 కదా. సో అంటే మనకి జెన్కిన్స్లో మనకి సెక్యూరిటీ గ్రూప్ అనేది మెయిన్ పారామీటర్ అని చెప్తాం. ఓకేనా? జెన్కిన్స్ అనేది మనకి 8080 పోర్ట్ నెంబర్ పైన వర్క్ అవుతుంది. కాబట్టి మనం ఏం చేయాలి? ఇక్కడ ఎడిట్ ఆప్షన్లోకి వెళ్ళి ఇక్కడ ఈ SSHని ఇలాగే ఉంచుతాం. నెక్స్ట్ యాడ్ సెక్యూరిటీ గ్రూప్. ఓకేనా? దీనిపైన క్లిక్ చేస్తే ఇప్పుడు నేను ఇక్కడ ఆల్ ట్రాఫిక్ అనే ఆప్షన్ని చూజ్ చేసుకుంటున్నాను. ఎందుకు అంటే నాకు ఇప్పుడు ఆల్ ట్రాఫిక్లో టోటల్ మనకి 60 నుంచి 65,000 వరకు మనకి పోర్ట్ నంబర్స్ ఉంటాయి. సో ఆ పోర్ట్ నంబర్స్ అన్నీ కూడా మనకి యాక్టివేట్ అవుతాయి. అంటే ఇప్పుడు నాకు జెన్కిన్స్ పోర్ట్ నెంబర్ ఎంత? 8080 కదా. సో అందుకే అది యాక్టివేట్ అవ్వడానికి మనం ఇలా చేస్తున్నాం. ఓకేనా? అండ్ నెక్స్ట్ సేమ్ అన్ని ఇలానే నెక్స్ట్ లాంచ్ ఇన్స్టెన్స్ పైన క్లిక్ చేస్తున్నాను. సో మనకి ఇప్పుడు ఇన్స్టెన్స్ అనేది లాంచ్ అవుతుంది. సో మనకి జెన్కిన్ సెటప్ చేయాలి అంటే 3 స్టెప్స్ ఉంటాయి. సో మనం ఈజీగా తెలుసుకుందాం ఎలా సెటప్ చేయాలి అనేది. సో మనం ఇప్పటివరకు అంటే మనకి తెలుసు, ఫస్ట్ కోడ్ ఉంటుంది, కోడ్ని బిల్డ్ చేస్తాం, టెస్ట్ చేస్తాం, తర్వాత ఇంటిగ్రేట్ చేస్తాం. కోడ్ అనేది మనకి గిట్. కోడింగ్కి మనం గిట్ని యూజ్ చేస్తాం అండ్ బిల్డింగ్కి మ్యావిన్ని యూజ్ చేస్తాం, టెస్టింగ్కి సిలీనియం, ఇంటిగ్రేట్ చేయడానికి జెన్కిన్స్. సో జెన్కిన్స్ అనేది మనకి జావాలో రాశారు. ఓకేనా? సో మనకి జావా అనేది కూడా కంపల్సరీ. సో అందుకే మనం దీంట్లో గిట్ని, మ్యావిన్ని, జెన్కిన్స్ని, జావాని ఇన్స్టాల్ చేయాల్సి ఉంటుంది. ఓకేనా? ఇన్స్టెన్స్లో సర్వర్లో ఇప్పుడు కనెక్ట్ ఆప్షన్ ఇది కాపీ చేసేస్తున్నాను. ఇన్స్టెన్స్ని కనెక్ట్ చేసేద్దాం. డెస్క్టాప్ EC2 పెన్ ఫైల్స్ సో ఇప్పుడు మనకి కనెక్ట్ అయింది సర్వర్. సో ఇప్పుడు సూడో ఎం అప్డేట్ అని ఇచ్చేస్తున్నాను. అప్డేట్ ఎస్. సో మనం ఫస్ట్ జెన్కిన్స్ సెటప్ చేయాలంటే ఫస్ట్ మనము ఫస్ట్ స్టెప్ ఏంటి అంటే గూగుల్ నుంచి మనం ఫస్ట్ గూగుల్లో jenkins.io అని ఇస్తే మనం దాని నుండి జెన్కిన్స్ రిపోని తెచ్చుకుంటాం. ఓకేనా? ఫస్ట్ స్టెప్ అది. మనకి ఫస్ట్ మనం జెన్కిన్స్ రిపోని తెచ్చుకుందాం. సో నేను రూట్ యూజర్లోకి వెళ్తున్నాను. సో -i సో Ctrl+L. సో ఇప్పుడు ఫస్ట్ స్టెప్ ఏంటి? మనం జెన్కిన్స్ రిపోని తెచ్చుకుంటాం. ఓకేనా? ఫస్ట్ స్టెప్. సో అందుకు నేను ఇప్పుడు వెబ్సైట్ jenkins.io అనే వెబ్సైట్కి వెళ్తున్నాను. ఓకేనా? jenkins.io. సో ఇప్పుడు ఈ వెబ్సైట్ని ఓపెన్ చేస్తున్నాను. సో ఇప్పుడు నేను డౌన్లోడ్లోకి వెళ్తున్నాను. ఓకేనా? సో ఇప్పుడు నాకు ఇక్కడ ఏమొచ్చింది, ఇట్ సైడ్ LTS ఉంది అండ్ రెగ్యులర్ రిలీజెస్ ఉన్నాయి. అంటే మనకి ఇఫ్ ఏమైనా అప్డేట్ ఉంటే ఇక్కడ మనకి
త్రీ మంత్స్కి ఆర్ అలా అంటే లేట్గా మనకి అప్డేట్ అనేది అవుతుంది ఇక్కడ స్టేబుల్లో. బట్ రెగ్యులర్ రిలీజెస్లో మనకి వీక్లీ వైజ్గా అప్డేట్స్ అనేవి వస్తూ ఉంటాయి. సో మనం మోస్ట్లీ ఎల్టీఎస్ఏ యూజ్ చేస్తాం. సో నేను ఇప్పుడు దీంట్లోకి వెళ్తున్నాను. సో ఇక్కడ మనం యూజ్ చేసేది ఏంటి, ఇప్పుడు ఫెడోరా, రెడ్ హ్యాట్. సో దీంట్లోకి వెళ్తున్నాను, సెంటోఎస్. సో ఇప్పుడు నాకు ఇక్కడ ఏమున్నాయి చూడండి, ఇది మనకి కమాండ్, ఓకేనా. ఇప్పుడు డబ్ల్యూ గెట్ కమాండ్ అనేది ఎందుకు యూజ్ చేస్తాం, టు గెట్ ద రిసోర్సెస్ ఫ్రమ్ ద ఇంటర్నెట్, ఓకేనా. సో ఇప్పుడు దీన్ని కాపీ చేసి, సో ఈ లింక్ ద్వారా నేను జెన్కిన్స్ రిపోని తెచ్చుకుంటున్నాను, ఓకేనా. కంట్రోల్ సి, ఇక్కడ పేస్ట్, ఎంటర్ ఇచ్చేస్తున్నాను. చూడండి, ఇప్పుడు నేను జెన్కిన్స్ రిపోని తెచ్చుకున్నాను, జెన్కిన్స్ రిపాజిటరీని. నెక్స్ట్ ఏంటి, ఇప్పుడు ఇంకా దాంట్లోకి వెళ్దాం. నెక్స్ట్ ఇప్పుడు జెన్కిన్స్ కీని కూడా తెచ్చుకోవాలి, ఓకేనా. సో అందుకు మళ్ళీ నేను దీన్ని ఇప్పుడు కాపీ చేస్తున్నాను, కంట్రోల్ సి, మళ్ళీ ఇక్కడ పేస్ట్. ఓకే, సో కంప్లీట్ అయింది. సో ఫస్ట్ స్టెప్ అనేది మనకి కంప్లీట్ అయింది. నెక్స్ట్ స్టెప్లో ఏం చేయాలంటే, ఇప్పుడు సెకండ్ స్టెప్ చూద్దాం. సెకండ్ స్టెప్ ఏంటి అంటే, మనం ఇప్పుడు జావాని, గెట్ని, మావిన్ని, జెన్కిన్స్ని ఇన్స్టాల్ చేయాల్సి ఉంటుంది. సో ఫస్ట్ నేను ఇక్కడ జావా 11th వర్షన్ని ఇన్స్టాల్ చేస్తున్నాను. సూడో అమెజాన్ లైనెక్స్ ఎక్స్ట్రాస్ ఇన్స్టాల్ జావా ఐఫన్ ఓపెన్ జేడీకే 11th వర్షన్, ఓకేనా. సో ఈ కమాండ్ ద్వారా నేను ఇప్పుడు జావాని ఇన్స్టాల్ చేసుకుంటున్నాను. చూడండి, ఇప్పుడు నాకు జావా అనేది ఇన్స్టాల్ అవుతుంది. ఆఫ్టర్ జావా ఇన్స్టాల్ అయిన తర్వాత మనం గిట్ని, మావిన్ని కూడా ఇన్స్టాల్ చేసేద్దాం, ఓకేనా. ఓకే, ఇప్పుడు మనం జావాని ఇన్స్టాల్ చేసాం కదా. ఇప్పుడు గిట్ని యమ్ ఇన్స్టాల్, గిట్ని ఇంకా మావిన్ని ఒకేసారి ఇన్స్టాల్ చేస్తున్నాను. జెన్కిన్స్ ఐఫన్ వై అని ఇచ్చేస్తున్నాను, ఓకేనా. సో ఇప్పుడు నాకు ఈ 3 కూడా ఇన్స్టాల్ అవుతాయి. సో ఇది మనకి సెకండ్ స్టెప్, అన్నీ ఇన్స్టాల్ చేసుకున్నాం. ఫస్ట్ స్టెప్లో ఏం చేసాం, జెన్కిన్స్ రిపాజిటరీని తెచ్చుకున్నాం, కీని తెచ్చుకున్నాం. అండ్ సెకండ్ స్టెప్లో జావాని, గిట్ని, మావిన్ని, జెన్కిన్స్ని ఇన్స్టాల్ చేసుకుంటున్నాం, ఓకేనా. సో ఆఫ్టర్ ఇన్స్టాల్ అయిన తర్వాత మనం జెన్కిన్స్ సర్వర్ని రీస్టార్ట్ చేస్తాం, ఓకేనా. అది యాక్టివ్లో ఉందో లేదో అని మనం చూసుకుంటాం. ఓకే, టోటల్ మనకి సక్సెస్ఫుల్గా అన్ని సక్సెస్ఫుల్గా ఇన్స్టాల్ అయ్యాయి. సో ఇప్పుడు కంట్రోల్ టెల్. ఇప్పుడు థర్డ్ స్టెప్ ఏంటి, నేను రిస్టార్ట్ చేస్తున్నాను జెన్కిన్స్ సర్వర్. సిస్టమ్ సిటిఎల్ కమాండ్ ఉంటుంది మనకి ఇది, ఓకేనా. సిస్టమ్ సిటిఎల్ రీస్టార్ట్ జెన్కిన్స్ డాట్ సర్వీస్, ఓకేనా. ఇప్పుడు రీస్టార్ట్ చేస్తున్నాను. సో ఈ కమాండ్స్ అన్నీ మనకి లైనక్స్లో ఉంటాయి. సో రీస్టార్ట్ అవ్వడానికి ఇది టైం తీసుకుంటుంది మనకి.
ఓకే నెక్స్ట్ స్టేటస్ చెక్ చేద్దాం జెన్కిన్స్ స్టేటస్ని చెక్ చేద్దాం సో సేమ్ ఇదే ఉంచుతున్నాను ఇక్కడ ఎడిట్ చేస్తున్నాను స్టేటస్ అని స్టేటస్ ఓకేనా సో ఇప్పుడు ఎంటర్ ఇచ్చేస్తున్నాను చూడండి ఇప్పుడు నాకు యాక్టివ్ అని వచ్చింది అంటే జెన్కిన్స్ అనేది ఇప్పుడు యాక్టివ్లో ఉంది జెన్కిన్స్ పోర్ట్ నెంబర్ 8080 అని చెప్పాను కదా చూడండి ఇక్కడ పోర్ట్ నెంబర్ 8080లో మనకి జెన్కిన్స్ అనేది రన్ అవుతుంది సో ఇప్పుడు నేను ఏం చేస్తానంటే ఇప్పుడు నేను బ్రౌజర్కి వెళ్ళి ఇప్పుడు నాకు ఇన్స్టెన్స్ ఏది ఉంది సో దాన్ని ఇప్పుడు ఈ ఇన్స్టెన్స్ యొక్క పబ్లిక్ ఐపీని కాపీ చేద్దాం ఓకేనా చూడండి జెన్కిన్స్ ఉంది కదా దీని యొక్క పబ్లిక్ ఐపీని కాపీ చేస్తున్నాను కాపీ చేసి దీన్ని ఇక్కడ పేస్ట్ చేస్తున్నాను పేస్ట్ చేసి ఇక్కడ 8080 అని పోర్ట్ నెంబర్ ఇచ్చేస్తున్నాను అంటే దీని మీనింగ్ ఏంటి అంటే ఇన్స్టెన్స్ నుండి జెన్కిన్స్కి కనెక్ట్ అవ్వాలి అంటే మనం ఫస్ట్ దాని యొక్క పబ్లిక్ ఐపీని ఇచ్చి పోర్ట్ నెంబర్ ఇస్తున్నాం అంటే ఈ సర్వర్లో నాకు ఇప్పుడు ఏది రన్ అవుతుందో అని చూసుకుంటున్నాం ఓకేనా ఎంటర్ ఇచ్చేస్తున్నాను సో ఇప్పుడు వెయిట్ ఇవన్నీ తీసేద్దాం మనం సో ఇప్పుడు వన్స్ అగైన్ ఇంకా ఇస్తున్నాను 8080 ఓకేనా ఎంటర్ సో మనం ఇక్కడ ఇక్కడ కాకుండా క్రోమ్లో చేద్దాం మైక్రోసాఫ్ట్ ఎడ్జ్లో చేద్దాం సో ఇక్కడ కంట్రోల్ వి 8080 ఓకేనా ఎంటర్ చూడండి ఇప్పుడు నాకు ఇక్కడ పాస్వర్డ్ అడుగుతుంది అంటే ఈ పాస్వర్డ్ అనేది నాకు ఈ పాత్లో ఉంటుంది సో అందుకే నేను ఇప్పుడు ఏం చేస్తున్నానంటే దీన్ని కాపీ చేస్తున్నాను కంట్రోల్ సి ఓకేనా సో ఇప్పుడు నేను నాకు ఇన్స్టెన్స్ ఉంది కదా ఇక్కడ పేస్ట్ చేస్తున్నాను ఫస్ట్ క్యాట్ అని ఇచ్చేద్దాం క్యాట్ అనే కమాండ్ ఎందుకు ఇచ్చేసాం దాంట్లో ఉన్న కంటెంట్ని చూడడానికి ఓకేనా సో ఇప్పుడు ఎంటర్ ఇవ్వగానే నాకు ఇక్కడ పాస్వర్డ్ అనేది వచ్చింది సో ఈ పాస్వర్డ్ని నేను కాపీ చేస్తున్నాను కాపీ చేసి ఇప్పుడు నాకు దీంట్లో ఉంది కదా పేస్ట్ చేస్తున్నాను సో ఇప్పుడు కంటిన్యూ ఓకేనా సో మనం ఇన్కరెక్ట్గా ఇచ్చాం వన్స్ అగైన్ కాపీ చేద్దాం కంట్రోల్ సి అండ్ నెక్స్ట్ దీనిలోకి వెళ్ళి కంట్రోల్ వి కంటిన్యూ చూడండి ఇప్పుడు మనకి వచ్చేసింది సో ఇక్కడ ఏముంది మనకి కొన్ని ప్లగిన్స్ అనేవి ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది మనకి సో ఇన్స్టాల్ సజెస్టెడ్ ప్లగిన్స్ అంటే ఈ ప్లగిన్స్ అంటే డిఫాల్ట్ ప్లగిన్స్ అనేవి ఇన్స్టాల్ అవుతాయి బట్ ఇక్కడ మనకి సెలెక్ట్ ప్లగిన్స్ అంటే మనం కొన్ని ప్లగిన్స్ మనమే సెలెక్ట్ చేసుకొని ఇన్స్టాల్ చేసుకోవాల్సి ఉంటుంది ఓకేనా సో నేను ఫస్ట్ బై డిఫాల్ట్ దీంట్లోకే వెళ్తున్నాను ఇది సెలెక్ట్ చేసుకున్నాను సో ఇప్పుడు నాకు ప్లగిన్స్ అనేవి ఇన్స్టాల్ అవుతాయి ఓకేనా చూడండి ప్లగిన్స్ అనేవి ఇన్స్టాల్ అవుతున్నాయి సో కొంచెం ఇది మనకి టైం తీసుకుంటుంది ఇన్స్టాల్ అవ్వడానికి సో ఇది ఇన్స్టాల్ అవ్వగానే మనకి జెన్కిన్స్ డాష్ బోర్డ్ అనేది ఓపెన్ అవుతుంది ఓకేనా రిఫ్రెష్ చేద్దాం మన్స్ చూడండి మనకి ఇన్స్టాల్ అవుతుంది సో లేట్గా అవుతుంది సో మనకి ప్లగిన్స్ అనేవి ఇన్స్టాల్ అయ్యాక మనకి డాష్ బోర్డ్ వెంటనే ఓపెన్ అవుతుంది ఓకేనా జెన్కిన్స్ది
సో ఈ విధంగా మనం జెన్కిన్స్ సెటప్ చేసుకుంటాము. ఓకేనా? చాలా స్లోగా అవుతుంది. సో ఇదే మనకి జెన్కిన్స్ సెటప్. ఓకేనా? సో ఇది డేటా ప్రాబ్లం అనుకుంటాం. ఇది చాలా స్లో అవుతుంది. చూడండి, ఇక్కడ మనకి ప్లగ్ఇన్స్ అనేవి ఇన్స్టాల్ అవుతున్నాయి. చాలా స్లోగా అవుతుంది. సో మనం నెక్స్ట్ క్లాస్లో మాస్టర్ స్లేవ్ ఆర్కిటెక్చర్ గురించి తెలుసుకుందాం ఇంకా క్లియర్గా. అంటే మాస్టర్ టు స్లేవ్ ఎలా కనెక్ట్ చేస్తాం, కీస్ని ఎలా ఇన్స్టాల్ చేస్తాం అనేది. ఓకేనా? సో ఇదే మనకి జెన్కిన్స్ సెటప్. సో ఇది ప్లగ్ఇన్స్ అనేవి ఇన్స్టాల్ అవ్వగానే మనకి డాష్ బోర్డ్ ఓపెన్ అవుతుంది. ఓకేనా? ఐ థింక్ ఇది డేటా ఇష్యూ వల్ల నాకు స్లో అవుతుంది, బట్ ప్రాసెస్ అయితే అర్థమైంది అనుకుంటున్నాను.
సో నాకు ఇప్పుడు ఇక్కడ యూజర్ నేమ్ అడుగుతుంది. సో నేను దిశా అని ఇచ్చేస్తున్నాను. అండ్ పాస్వర్డ్ సో ఇవన్నీ ఇచ్చేస్తున్నాను. ఫుల్ నేమ్ ఇక్కడ కూడా దిశా అని పెట్టేస్తున్నాను. అండ్ మెయిన్ అడ్రస్ సో ఇది ఓకేనా. యూజర్ నేమ్ ఇచ్చేసాను, పాస్వర్డ్, ఫుల్ నేమ్ అండ్ ఈమెయిల్ అడ్రస్. సేవ్ అండ్ కంటిన్యూ. సో నాకు ఇప్పుడు సేవ్ అండ్ ఫినిష్ పైన క్లిక్ చేస్తే స్టార్ట్ యూజింగ్ జెన్కిన్స్. ఓకేనా, ఇప్పుడు డాష్ బోర్డ్ అనేది ఓపెన్ అయింది. సో ఇది మనకి జెన్కిన్స్ సెటప్. సో ఇది మనకి జెన్కిన్స్ డాష్బోర్డ్. ఐ థింక్ ఇప్పుడు మీకు క్లాస్ అర్థమైంది అనుకుంటున్నాను. నెక్స్ట్ క్లాస్లో మనం మాస్టర్ టు స్లేవ్ ఎలా కనెక్ట్ చేస్తాం, కీస్ని ఎలా ఇన్స్టాల్ చేస్తాం అనేది నెక్స్ట్ క్లాస్లో చూద్దాం. థ్యాంక్ యూ. వెల్కమ్ టు పైథాన్ లైఫ్ యూట్యూబ్ ఛానల్. మనం లాస్ట్ క్లాస్లో జెన్కిన్స్ అంటే ఏంటి అండ్ ఆ టూల్ గురించి, అంటే ఆ టూల్ అనేది ఎందుకు అనేది తెలుసుకున్నాం. అండ్ వాట్ ఈస్ కంటిన్యూస్ ఇంటిగ్రేషన్, కంటిన్యూస్ డెలివరీ ఆర్ డిప్లాయ్మెంట్ అంటే ఏంటి అనేది కూడా మనం తెలుసుకున్నాం. ఇప్పుడు ఈ క్లాస్లో మనం జెన్కిన్స్ మాస్టర్ అండ్ స్లేవ్ కాన్సెప్ట్ గురించి డిస్కస్ చేద్దాం. సో జెన్కిన్స్లో మనకి జెన్కిన్స్ మాస్టర్ నోట్ అండ్ స్లేవ్స్ నోట్స్ ఉంటాయని చెప్పాను కదా. అంటే మనం ఇప్పుడు ఏదైనా వర్క్ ఇస్తే అది మనకి ఇక్కడ మాస్టర్ జెన్కిన్ మాస్టర్ చేయకుండా మాస్టర్ అనేవాడు ఆ వర్క్ని స్లేవ్స్తో చేయిస్తాడు. ఓకేనా, ఇక్కడ మాస్టర్ అండ్ స్లేవ్స్ ఎలా కనెక్ట్ అవుతాయి, ఎస్ఎస్హెచ్ కీ ద్వారా మనకి మాస్టర్ అండ్ స్లేవ్స్ అనేవి కనెక్ట్ అవుతాయి. ఓకేనా, అంటే ఇప్పుడు మనం ఏదైనా వర్క్ ఆర్ జాబ్ వస్తే, ఆర్ మనం ఇప్పుడు ఏదైనా వర్క్ ఇచ్చినా ఏదైనా జాబ్ ఇచ్చినా, సో ఫస్ట్ ఇది స్లేవ్ 1 చేయాలా ఆర్ స్లేవ్ 2 చేయాలా ఆర్ స్లేవ్ 3 చేయాలా అనేది మనం ఎలా డిసైడ్ చేస్తాం అంటే మనకి లేబుల్స్ అనే కాన్సెప్ట్ అనేది ఉంటుంది. ఓకేనా, అంటే ఫర్ ఎగ్జాంపుల్ ఇది స్లేవ్ 1 అనుకోండి. ఫర్ ఎగ్జాంపుల్ స్లేవ్ 1కి మనం L1 అని ఇస్తే అండ్ స్లేవ్ 2కి L2 అండ్ స్లేవ్ 3కి L3 ఇస్తే, ఇప్పుడు మనం L1 అనేది సెలెక్ట్ చేస్తే ఆ జాబ్ అనేది ఇప్పుడు స్లేవ్ 1కి అసైన్ అవుతుంది. L2 సెలెక్ట్ చేస్తే ఆ జాబ్ అనేది స్లేవ్ 2కి అసైన్ అవుతుంది. సో ఇలా మనకి మాస్టర్ అండ్ స్లేవ్ అనేవి కనెక్ట్ అవుతాయి. ఓకేనా, త్రో మనకి ఎస్ఎస్హెచ్ కీ ద్వారా మనకి మాస్టర్ అండ్ స్లేవ్ అనేవి కనెక్ట్ అవుతాయి. సో ఏ జాబ్ని దేనికి అసైన్ చేయాలి అనేది మనం లేబుల్స్ ద్వారా డిసైడ్ చేస్తాం. సో ఇది మనకి మాస్టర్ అండ్ స్లేవ్ కాన్సెప్ట్. ఇది ఎందుకు అంటే వర్క్లోడ్ పడకుండా, అంటే ఒకే సర్వర్ పైన వర్క్లోడ్ పడకుండా ఈక్వాలెంట్గా వర్క్ని డిస్ట్రిబ్యూట్ చేసుకుంటాయి ఇక్కడ. ఓకేనా, జెన్కిన్స్ మాస్టర్లో. సో ఇది మనకి ఫస్ట్, మనం లాస్ట్ క్లాస్లో జెన్కిన్స్ సెటప్ చూసాం కదా. ఇప్పుడు జెన్కిన్స్ సెటప్ చేసేసి మాస్టర్లో, అంటే మాస్టర్ టు స్లేవ్ని ఎలా కనెక్ట్ చేస్తాం అనేది చూద్దాం. ఓకేనా, సో ఇప్పుడు మనకి ఇక్కడ కమాండ్స్ ఉన్నాయి. సో ఇవి మనకి, ఇది అంతా మనకి ఒక ప్రాసెస్, అంటే ఒక మాస్టర్ నుండి, జెన్కిన్స్ మాస్టర్ నుండి మనం స్లేవ్కి ఎలా కనెక్ట్ అవ్వాలి అనేది. ఓకేనా, సో ఆల్రెడీ ఇప్పుడు నేను న్యూ ఇన్స్టెన్స్ని క్రియేట్ చేసుకున్నాను. మనం లాస్ట్ క్లాస్లో ఏం చేసాం, ఫస్ట్ జెన్కిన్స్ రిపోని తెచ్చుకున్నాం. జెన్కిన్స్ .io వెబ్సైట్ నుంచి రిపోని తెచ్చుకొని ఆ తర్వాత దాని యొక్క కీ కమాండ్ని కూడా తెచ్చుకున్నాం. ఆ తర్వాత జావాని, గిట్ని, మావిన్ని ఇన్స్టాల్ చేసాం కదా. ఆ తర్వాత జెన్కిన్ సర్వీస్ని రిస్టార్ట్ చేసి స్టేటస్ చెక్ చేసాం. సో ఈ 4 స్టెప్స్ కూడా మనం లాస్ట్ క్లాస్లో చూసేసాం కదా. సో నేను ఇప్పుడు ఇవి ఆల్రెడీ డైరెక్ట్గా చేసేసాను. సో ఇప్పుడు మీకు ఇక్కడ నుండి చెప్తాను. ఓకేనా, సో ఆల్రెడీ నేను ఇప్పుడు న్యూ ఇన్స్టెన్స్ని క్రియేట్ చేశాను, జెన్కిన్స్ రిపోని తెచ్చుకున్నాను అండ్ జావా, గిట్, మావిన్, జెన్కిన్స్ని ఇన్స్టాల్ చేసేసాను అండ్ ఇక్కడ రిస్టార్ట్ చేసి జెన్కిన్ సర్వీస్ స్టేటస్ని చెక్ చేశాను. నాకు ఇప్పుడు ఏమొచ్చింది, యాక్టివ్ రన్నింగ్ అని వచ్చింది. ఇది ఏ పోర్ట్లో రన్ అవుతుంది, 8080 పోర్ట్లో రన్ అవుతుంది. ఓకేనా, సో నేను ఇప్పుడు ఏం చేస్తాను, జెన్కిన్స్ డాష్బోర్డ్ని ఓపెన్ చేసుకోవాలి కదా మనం. సో ఇక్కడికి వెళ్ళి ఇక్కడ నేను ఆల్రెడీ కాపీ పేస్ట్ చేసుకున్నాను దాని యొక్క ఇన్స్టెన్స్ యొక్క పబ్లిక్ ఐపీని. సో ఇక్కడ 8080 పోర్ట్ నెంబర్ ఇచ్చేస్తున్నాను.
సో ఇక్కడ మనకు పాస్వర్డ్ అడుగుతుంది. ఫస్ట్ ఇదంతా కాపీ పేస్ట్ చేస్తున్నాను. సో ఇది ఆల్రెడీ మనం లాస్ట్ క్లాస్లో చేసేసాం. సో మనకి జెన్కిన్స్ డాష్ బోర్డ్ అనేది ఓపెన్ అవుతుంది. ఓకేనా? సో ఇప్పుడు మనం స్టెప్ బై స్టెప్ ఎలా చేయాలి, అంటే జెన్కిన్స్ మాస్టర్ని స్లేవ్తో ఎలా కనెక్ట్ చేయాలి అనేది చూద్దాం. సో మనకి కొన్ని స్టెప్స్ ఉంటాయి, అవి ఫాలో అవుతే సరిపోతుంది. ఆ ప్రాసెస్ని ఫాలో అవుతే మనం ఈజీగా కనెక్ట్ చేసేయచ్చు. సో నేను ఇక్కడ మీకు ఫస్ట్ చూపిస్తాను. ఇక్కడ చూడండి, ఫస్ట్ ఇక్కడ వరకు మనం చేసేసాం. ఇప్పుడు డాష్ బోర్డ్ అనేది వచ్చేస్తుంది మనకి, జెన్కిన్స్ డాష్ బోర్డ్. సో ఇక్కడ చూస్తే మనకి ఫస్ట్ ఏం కమాండ్ ఉంది, విఐఎం ఈటీసీ పాస్ డబ్ల్యూడి, అంటే ఈ పాత్కి వెళ్ళి మనం చెక్ చేసుకుంటాం ఫస్ట్. ఓకేనా? సో ఈ స్టెప్స్ అనేవి మనకి ఫాలో అవ్వాలి. వన్ బై వన్ ఇప్పుడు చేద్దాం మనం. సో ఇక్కడ మనకి అన్ని ప్లగిన్స్ అనేవి ఇన్స్టాల్ అవుతున్నాయి. ఓకేనా? ఇక్కడ మనం యూజర్ నేమ్ ఇచ్చేయాలి.
సో ఇక్కడ మెయిల్ ఐడి ఇచ్చేసాను. ఓకేనా? సో ఇది అంతా మనం లాస్ట్ క్లాస్లో చూసాం. సో సేవ్ అండ్ ఫినిష్. స్టార్ట్స్ యూజింగ్ జెన్కిన్స్. సో ఇప్పుడు మనకి జెన్కిన్స్ డాష్బోర్డ్ అనేది ఓపెన్ అయింది. ఓకేనా? సో ఇప్పుడు మనం మాస్టర్ టు స్లేవ్ ఎలా కనెక్ట్ చేయాలి అనేది చూద్దాం. సో ఇప్పుడు నేను మీకు ప్రాసెస్ ఉంటుంది అని చెప్పాను కదా. ఈ పీడిఎఫ్లో చూసినట్టయితే, ఈ పీపీటీలో చూస్తే మనకి స్టెప్స్ ఉన్నాయి. సో వన్ బై వన్ చేద్దాం మనం. ఓకేనా? ఇప్పుడు సో ఫస్ట్ ఇప్పుడు నేను vim /etc/passwd అనే కమాండ్ ఇస్తున్నాను. ఓకేనా? సో ఇప్పుడు నేను ఇందులో చేంజ్ చేయాల్సి ఉంటుంది. సో ఇక్కడ నాకు లాస్ట్లో బిన్ ఫాల్స్ అని ఉంది కదా, నేను ఇక్కడ బిన్ బ్యాష్ అని ఎడిట్ చేస్తున్నాను. సో నేను ఫస్ట్ ఇన్సర్ట్ మోడ్లోకి వెళ్ళిపోతున్నాను. ఇక్కడ బ్యాష్. ఓకేనా? సో నెక్స్ట్ ఎస్కేప్ షిఫ్ట్ WQ కోడ్ ఎంటర్. సో ఫస్ట్ స్టెప్ కంప్లీటెడ్. అండ్ నెక్స్ట్ ఇప్పుడు మనం ఏ యూజర్ అంటే మనకి ఏ యూజర్ ఉన్నాడు అనేది చెక్ చేసుకుందాం. ఓకేనా? సో చెక్ చేసుకోవడానికి కమాండ్ ఏంటి, /etc/passwd. ఓకేనా? యూజర్ని చెక్ చేసుకోవడానికి మనం ఈ కమాండ్ని యూజ్ చేస్తాం. ఓకేనా? ఇప్పుడు చూద్దాం. చూడండి, ఇక్కడ మనకి జెన్కిన్స్ యూజర్ ఉన్నాడు. అంటే మనం ఇక్కడ యూజర్ యాడ్ జెన్కిన్స్ అనే కమాండ్ ఇవ్వకుండానే మనకి ఇక్కడ జెన్కిన్స్ అనే యూజర్ యాడ్ అయ్యాడు. ఎందుకు అంటే మనం ఆల్రెడీ ఈ ఇన్స్టెన్స్కి జెన్కిన్స్ని డౌన్లోడ్ చేసాం కదా. సో బై డిఫాల్ట్గా మనకి జెన్కిన్స్ అనే యూజర్ కూడా యాడ్ అయ్యాడు. ఓకేనా? సో ఇప్పుడు ఓకే, జెన్కిన్స్ అనే యూజర్ ఉన్నాడు కదా, ఇప్పుడు ఈ యూజర్కి పాస్వర్డ్ని క్రియేట్ చేయాలి. సో అందుకే నేను ఇప్పుడు ఫస్ట్ కంట్రోల్ ఎల్ ఇచ్చేస్తున్నాను. ఇప్పుడు జెన్కిన్స్ అనే యూజర్కి పాస్వర్డ్ని క్రియేట్ చేయాలి. సో అందుకే పాస్డబ్ల్యూడీ జెన్కిన్స్. ఓకేనా? సో ఇప్పుడు పాస్వర్డ్ అడుగుతుంది. ఓకే, పాస్డబ్ల్యూడీ జెన్కిన్స్ ఎంటర్. సో ఇప్పుడు ఏదైనా పాస్వర్డ్ని క్రియేట్ చేసుకోండి. ఓకేనా? సో మళ్ళీ రీటైప్ చేయమంటుంది. సో ఇప్పుడు మనం పాస్వర్డ్ని సక్సెస్ఫుల్గా సెట్ చేసుకున్నాం జెన్కిన్స్ అనే యూజర్కి. ఓకేనా? సో నెక్స్ట్ ఏంటి, ఇప్పుడు పాస్వర్డ్ కూడా కంప్లీట్ అయింది. ఇప్పుడు మనం ఏ యూజర్లో ఉన్నాం, రూట్ యూజర్లో కదా. సో రూట్కి ఉన్న అన్ని ప్రివిలేజెస్ అన్నీ కూడా మనకి జెన్కిన్స్ అనే యూజర్కి కూడా ఇవ్వాలి. సో అందుకు మనం ఏం చేస్తామంటే విఐ సుడోలోకి వెళ్తాం. ఓకేనా? చూడండి, ఇక్కడ నెక్స్ట్ కమాండ్ అదే ఉంటుంది మనకి. ఈ 2 steps అయ్యాయి కదా, నెక్స్ట్ మనం విఐ సూడోలోకి వెళ్తున్నాం. ఓకేనా? ఇప్పుడు నాకు ఇది ఇవ్వడం వల్ల ఏంటి అంటే, సేమ్ ఇప్పుడు నాకు రూట్కి ఏ ప్రివిలేజెస్ అయితే ఉన్నాయో సేమ్ అవన్నీ కూడా నాకు అన్ని పర్మిషన్స్ కూడా ఈ జెన్కిన్స్కి యాడ్ అవ్వాలి అని మీనింగ్. ఓకేనా? సో ఇప్పుడు నేను ఫస్ట్ ఇన్సర్ట్ మోడ్లోకి వెళ్ళిపోదాం. మనం ఇన్సర్ట్ మోడ్కి వెళ్ళకన్నా ముందు నేను ఇక్కడ ఇప్పుడు ఇక్కడ రూట్ అనింది కదా, ఇప్పుడు నేను ఇక్కడ జెన్కిన్స్ అని కూడా ఇస్తాను. ఫస్ట్ దీన్ని కాపీ చేద్దాం. సో ఇన్సర్ట్ మోడ్లోకి వెళ్ళక ముందే నేను ఇక్కడ YYP ఇస్తున్నాను కమాండ్. సో నాకు ఇప్పుడు కాపీ పేస్ట్ అయింది. ఓకేనా? సో ఇది మనకి లైనిక్స్లో ఉంటుంది, YYP అంటే కాపీ అయి పేస్ట్ అవుతుంది మనకి. సో ఇప్పుడు ఇన్సర్ట్ మోడ్లోకి వెళ్తున్నాను. సో ఇప్పుడు నాకు ఇక్కడ రూట్ కాదు. సో రూట్ ఆల్రెడీ ఉంది కదా, ఇప్పుడు మనం జెన్కిన్స్. సో జెన్కిన్స్కి కూడా అన్ని ప్రివిలేజెస్ కావాలి అని పెడుతున్నాం. ఓకేనా? అండ్ నెక్స్ట్ ఇక్కడ నాకు లాగిన్ అయిన ప్రతిసారి కూడా నాకు పాస్వర్డ్ అడగకూడదు. సో అందుకే ఇక్కడ నో పాస్ WD అని ఇస్తున్నాను. ఓకేనా? సో ఇది, సో ఇక్కడ ఎడిట్ చేసాం కదా. నెక్స్ట్ ఎస్కేప్ షిఫ్ట్ WQ ఎంటర్. ఓకే, మనకి ఈ స్టెప్ కూడా కంప్లీట్ అయింది. అండ్ నెక్స్ట్ స్టెప్ ఏంటి, నెక్స్ట్ స్టెప్ ఏంటంటే మనం SSHD లో కాన్ఫిగర్ చేస్తాం. సో ఫస్ట్ నేను ఆ ఫైల్కి వెళ్తున్నాను, vim /etc/ssh/sshd_
కాన్ఫీ. సో ఇక్కడ నాకు ఫస్ట్ దీనిలోకి వెళ్దాం మనం. సో ఇక్కడ నాకు పాస్వర్డ్ ఆథెంటికేషన్ అని ఉంటుంది. సో అక్కడ నేను ఎస్ చేస్తాను. ఓకేనా, చూడండి ఇక్కడ నాకు పాస్వర్డ్ ఆథెంటికేషన్ నో అని ఉంది. సో ఇక్కడ నేను ఎస్ చేస్తున్నాను. ఫస్ట్ ఇన్సర్ట్ మోడ్లోకి వెళ్తున్నాను, అంటే నాకు పాస్వర్డ్ ఆథెంటికేషన్ ఉండాలి అని పెట్టుకుంటున్నాను. ఓకేనా, సో ఇప్పుడు మళ్ళీ సేవ్ చేద్దాం. ఎస్కేప్ షిఫ్ట్ డబ్ల్యూ ఎంటర్. సో ఇది స్టెప్ కూడా కంప్లీట్ అయింది. సో ఇక్కడ SSHD అంటే ఏంటి అంటే మనకి SSH అనే ప్రోటోకాల్ ఉంది కదా. సో అంటే ఈ SSH ప్రోటోకాల్ నుండి ఏవైతే ఇన్కమింగ్ కనెక్షన్స్ వస్తున్నాయో సో వాటన్నింటినీ రిసీవ్ చేసుకునేది మనకి ఈ SSHD. ఓకేనా, సో ఇది మనకి. సో మనం ఇక్కడ SSHDలో ఏం కాన్ఫిగర్ అంటే ఏం చేంజెస్ చేసినా మనం కంపల్సరీగా మళ్ళీ దీన్ని రీస్టార్ట్ చేయాల్సి ఉంటుంది. ఓకేనా, సో ఇప్పుడు నేను రీస్టార్ట్ చేస్తున్నాను. ఇప్పుడు ఈ SSHD ఫైల్లో మనం ఎడిట్ చేసాం కదా, సో అందుకే ఇప్పుడు నేను రీస్టార్ట్ చేస్తున్నాను. ఓకేనా, సో నాకు దీనివల్ల ఏంటి అంటే మనకు టోటల్ డేటా అనేది ఎన్క్రిప్షన్ ఫార్మెట్లో ఉంటుంది. ఓకేనా, సో ఇప్పుడు నేను సిస్టమ్ రీస్టార్ట్ చేయడానికి కమాండ్ ఇది CTRL రీస్టార్ట్. ఇక్కడ ఏంటి SSHD. సో రీస్టార్ట్ చేస్తున్నాను. అండ్ నెక్స్ట్ ఇప్పుడు స్టేటస్ కూడా చెక్ చేద్దాం మనం. సో స్టేటస్ అని ఇస్తున్నాను ఇక్కడ, స్టేటస్ ఎంటర్. చూడండి ఇక్కడ మనకి యాక్టివ్ అని వచ్చింది. ఓకేనా, సో ఇప్పుడు సేమ్ ఇప్పుడు ఇక్కడ ఎలా అయితే చేసామో ఇప్పుడు మనం సేమ్ స్లేవ్లో కూడా చేద్దాం. ఓకేనా, ఫస్ట్ ఇక్కడ చూడండి ఈ స్టెప్స్ అన్నీ కంప్లీట్ చేసాం. ఇప్పుడు మనం నెక్స్ట్ ఏంటి, లాగిన్ టు స్లేవ్. ఓకేనా, సో స్లేవ్లోకి వెళ్ళి మనం ఈ కమాండ్స్ని ఎగ్జిక్యూట్ చేద్దాం. సో నేను ఫస్ట్ ఇక్కడికి వెళ్తున్నాను అండ్ ఇంకో న్యూ టర్మినల్ తీసుకుంటున్నాను. సో ఇప్పుడు నాకేంటి, సో ఫస్ట్ ఇక్కడ నాకు మాస్టర్తో మాత్రమే కనెక్ట్ అయ్యాను కదా, ఇప్పుడు slave 1 తీసుకుంటున్నాను. సో slave 1 కనెక్ట్. సో ఈ కమాండ్ని కాపీ చేస్తున్నాను ఇది. సో ఇప్పుడు సిడి డెస్క్టాప్ EC2 పెమ్ ఫైల్స్ ఎంటర్. సో ఇది పేస్ట్ చేసేస్తున్నాను. సో అప్డేట్ చేద్దాం. అప్డేట్ ఎంటర్. సో ఇప్పుడు మనం స్లేవ్లో కూడా సేమ్ అలానే జెన్కిన్స్ అనే యూజర్ని యాడ్ చేసి పాస్వర్డ్ క్రియేట్ చేద్దాం. ఓకేనా, ఓకే ఇప్పుడు నేను రూట్ యూజర్లోకి వెళ్తున్నాను. సూడో -i. సో ఇది మనకి స్లేవ్ కదా, ఇప్పుడు ఇది మనకి మాస్టర్ది. ఓకేనా, సో ఇప్పుడు ఇది slave 1. సో slave 1 సర్వర్ కదా. సో ఫస్ట్ స్టెప్ ఏంటి, ఇప్పుడు నాకు ఈ మాస్టర్లో ఏంటి, మనం ఆల్రెడీ జెన్కిన్స్ అనే యూజర్ ఆల్రెడీ యాడ్ అయ్యాడు మనం జెన్కిన్స్ని ఇన్స్టాల్ చేయడం వల్ల. బట్ ఇక్కడ స్లేవ్లో నాకు జెన్కిన్స్ అనే యూజర్ ఉండడు, సో మనమే క్రియేట్ చేసుకోవాలి. సో అందుకే నేను ఇక్కడ యూజర్ యాడ్ జెన్కిన్స్ అనే యూజర్ని యాడ్ చేస్తున్నాను. ఓకేనా, ఫస్ట్ స్టెప్ ఎంటర్. సో ఓకే, జెన్కిన్స్ అనే యూజర్ని యాడ్ చేసాం. నెక్స్ట్ ఏం చేయాలి, ఇక్కడ మనం జెన్కిన్స్ అనే యూజర్ని మాన్యువల్గా క్రియేట్ చేస్తున్నాం. ఓకేనా, బట్ మాస్టర్లో ఏంటి, మనకు ఆల్రెడీ జెన్కిన్స్ అనే యూజర్ యాడ్ అయ్యాడు. సో ఇక్కడ నేను జెన్కిన్స్ అనే యూజర్ని యాడ్ చేశాను. నెక్స్ట్ ఏంటి, పాస్వర్డ్ క్రియేట్ చేయాలి. సో PassWD జెన్కిన్స్ ఎంటర్. సో ఇక్కడ పాస్వర్డ్, సో నేను సేమ్ మాస్టర్లో ఏ పాస్వర్డ్ పెట్టుకున్నానో అదే పెట్టుకుంటున్నాను కన్ఫ్యూజ్ అవ్వకుండా ఉండడానికి ఎంటర్. సో పాస్వర్డ్ సక్సెస్ఫుల్గా కంప్లీట్ అయింది ఆథెంటికేషన్. సో నెక్స్ట్ స్టెప్ ఏంటి, నెక్స్ట్ స్టెప్ ఈ జెన్కిన్స్ అనే యూజర్కి మనం
పర్మిషన్స్ ఇవ్వాలి. సేమ్ రూట్ యూజర్స్కి ఏ పర్మిషన్ అయితే ఉందో, ఏ ప్రివిలేజెస్ అయితే ఉన్నాయో, సేమ్ అవే ప్రివిలేజెస్కి అనేవి మనం జెన్కిన్స్ అనే యూజర్కి ఇవ్వాలి. సో కమాండ్ ఏంటి? విఐ సూడో. సో విఐ సూడోలోకి వెళ్ళి ఇక్కడ జెన్కిన్స్ని యాడ్ చేస్తాం. ఓకేనా? సో ఇక్కడ వైవైపి, సో ఇన్సర్ట్ మోడ్లోకి వెళ్తున్నాను. ఇక్కడ జెన్కిన్స్ అండ్ ఇక్కడ పాస్వర్డ్ ఎవ్రీ టైం అడగొద్దు మనకి. ఓకేనా? సో ఇప్పుడు ఎస్కేప్ షిఫ్ట్ డబ్ల్యూ సేవ్ చేశాను. సో ఓకే, నెక్స్ట్ స్టెప్ అయింది. అండ్ నెక్స్ట్ స్టెప్ ఏంటి మనకి? విఐ సూడో అయిపోయింది. సో నెక్స్ట్ స్టెప్ ఎస్ఎస్హెచ్డిలోకి వెళ్తాం. సో విఐఎం స్లాష్ ఈటీసీ ఎస్ఎస్హెచ్ స్లాష్ ఎస్ఎస్హెచ్డి అండర్ స్కోర్ కాన్ఫిగ్. ఓకేనా? సో ఎంటర్. సో ఇక్కడ నాకు పాస్వర్డ్ ఆథెంటికేషన్ ఎస్ అని ఎడిట్ చేస్తున్నాను. ఇన్సర్ట్ ఎస్ ఎంటర్. సో ఓకే, ఇది కూడా కంప్లీట్ అయింది. సో మనం ఇక్కడ ఎస్ఎస్హెచ్డి అనే ఫైల్లో ఏం చేసాం? ఎడిట్ చేసాం. సో నెక్స్ట్ మనం ఏం చేయాలి? దాన్ని రీస్టార్ట్ చేయాలి. సో కమాండ్ సిస్టమ్ సిటిఎల్ రీస్టార్ట్ ఎస్ఎస్హెచ్డి. ఓకేనా? సో నెక్స్ట్ మనం స్టేటస్ చెక్ చేద్దాం. స్టేటస్ ఓకేనా? ఇప్పుడు ఎంటర్ ఇచ్చేస్తున్నాను. సో ఇది కూడా నాకు యాక్టివ్ అని వచ్చింది. ఓకేనా? ఇప్పుడు మనం స్లేవ్ వన్లో ఉన్నాం కదా, సో ఇది కూడా మనకి యాక్టివ్ అని వచ్చింది. సో మళ్ళీ ఏం చేయాలి? మళ్ళీ మనం ఇక మాస్టర్ అనే సర్వర్లోకి వెళ్దాం. ఓకేనా? ఇప్పుడు మనం మాస్టర్ టు స్లేవ్ని కనెక్ట్ చేయాలి కదా. సో నెక్స్ట్ మనం అగైన్ మాస్టర్ అనే సర్వర్లోకి వెళ్దాం. సో ఇక్కడ మీకు వన్స్ పీపీటీ చూపిస్తాను. చూడండి, ఈ కమాండ్స్ అన్నీ మనం స్లేవ్లో పర్ఫామ్ చేసేసాం. అండ్ నెక్స్ట్ గో బ్యాక్ టు మాస్టర్. సో మళ్ళీ ఇప్పుడు మనం కనెక్ట్ చేయాలి కదా, సో అందుకే ఈ స్టెప్స్ ఫాలో అవుతాం మాస్టర్ అనే సర్వర్కి వెళ్ళి. సో నేను ఇప్పుడు ఇక్కడ స్లేవ్లో ఉన్నాను కదా, ఫస్ట్ వన్ తీసుకుంటున్నాను మాస్టర్ అనే సర్వర్కి వెళ్ళి. ఇప్పుడు ఇక్కడ ఫస్ట్ ఏం చేయాలి? మనం జెన్కిన్స్లోకి లాగిన్ అవుదాం. ఓకేనా? జెన్కిన్స్ అనే యూజర్కి లాగిన్ అవుదాం. సో ఇక్కడ ఏమి ఇవ్వాలి? ఎస్యూ లాగిన్ అవ్వడానికి ఎస్యూ హైఫన్ స్పేస్ జెన్కిన్స్. ఓకేనా? చూడండి, ఇప్పుడు మనం జెన్కిన్స్ అనే యూజర్కి లాగిన్ అయ్యాం. ఇప్పుడు ఏంటి అంటే, ఒక మాస్టర్ అనే సర్వర్ స్లేవ్స్తో కనెక్ట్ అవ్వాలంటే మనం ఫస్ట్ కీ కావాలి అని చెప్పాను కదా. సో మనం ఆ కీని జనరేట్ చేద్దాం. సో ఇక్కడ కీని జనరేట్ చేద్దాం. సో దానికి కమాండ్ ఏంటి? ఎస్ఎస్హెచ్ హైఫన్ కీ జెన్. ఓకేనా? సో నాకు ఇప్పుడు కీ అనేది జనరేట్ అవుతుంది. సో బై డిఫాల్ట్ ఎంటర్ ఇచ్చేస్తున్నాను. ఎంటర్ ఎంటర్. చూడండి, నాకు ఇప్పుడు ఇక్కడ కీ అనేది జనరేట్ అయింది. ఓకేనా? సో ఇది మనకి పాత్ ఇక్కడ. చూడండి, యువర్ పబ్లిక్ కీ హ్యాస్ బిన్ సేవ్డ్ ఈ పాత్లో ఉంది మనకి. ఓకేనా? ఇఫ్ మనం ఇప్పుడు ఎల్ఎస్ అని చీ పాత్ ఇస్తే మనకు ఆ పబ్లిక్ కీ అనేది కనిపిస్తుంది. ఓకేనా? సో ఇది మనకి ఇప్పుడు మన కీ అనేది ఇన్స్టాల్ అయింది ఈ పాత్లో అని. అండ్ నెక్స్ట్ ఏం చేయాలి? ఓకే, కీని ఇన్స్టాల్ చేసాం. సో ఇప్పుడు మనం కనెక్ట్ చేయాలి. సో కనెక్ట్ చేయాలి అంటే కమాండ్ ఏంటి? సో మనకి కమాండ్ ఏంటి అంటే ఎస్ఎస్హెచ్ హైఫన్ కాపీ హైఫన్ ఐడి జెన్కిన్స్ ఎట్ ది రేట్. ఫస్ట్ మనం ఇక్కడ మనం ఇప్పుడు మాస్టర్ అనే సర్వర్లో ఉన్నాం కదా, మనం కీని ఎక్కడ ఇన్స్టాల్ చేసాం? లోకల్ హోస్ట్లో. సో ఇప్పుడు మనం ఫస్ట్ లోకల్ హోస్ట్ నుంచి లోకల్ హోస్ట్కి కనెక్ట్ అవుదాం. ఓకేనా? అంటే లోకల్ హోస్ట్లో క్రియేట్ చేసిన కీని ఈ లోకల్ హోస్ట్తో కనెక్ట్ చేద్దాం ఫస్ట్ మనం. సో అందుకే ఇక్కడ నేను లోకల్ హోస్ట్ అని ఇస్తున్నాను. ఓకేనా? సో మనకి బై డిఫాల్ట్గా మనకి జెన్కిన్స్లో ఏదైనా కూడా మనకి ఈ పాత్లోనే స్టోర్ అవుతుంది, వ్యార్లిప్ జెన్కిన్స్ అనే పాత్లోనే. ఓకేనా? సో ఇక నేను ఇది ఇచ్చేసాను. సో ఇప్పుడు నాకు దీని మీనింగ్ ఏంటి అంటే,
ఇప్పుడు నాకు ఈ లోకల్ హోస్ట్ అనేది సర్వర్ కదా. సో ఈ సర్వర్ని ఇప్పుడు లోకల్ హోస్ట్ అనేది మనకి సర్వర్. సో ఈ సర్వర్కి మనం జెన్కిన్స్ అనే యూజర్ ద్వారా కనెక్ట్ అవుతున్నాం త్రో ఎస్ఎస్ఎచ్ అనే ప్రోటోకాల్ని యూజ్ చేసుకొని. సో ఇది మనకి ఈ కమాండ్ మీనింగ్. ఓకేనా? సో ఇప్పుడు నేను ఎంటర్ ఇచ్చేస్తున్నాను. సో మీరు కంటిన్యూ చేయాలి అనుకుంటున్నారా అని అడుగుతుంది కనెక్షన్ చేయడం. ఎస్, ఎంటర్. సో ఇప్పుడు మనకి పాస్వర్డ్ అడుగుతుంది. నేను మాస్టర్లో ఏం పాస్వర్డ్ ఇచ్చాను జెన్కిన్స్కి? సో అది ఇక్కడ ఇచ్చేస్తున్నాను. సో ఓకే, మనకి యాడెడ్ అంటే సక్సెస్ఫుల్గా అయింది అని చెప్తుంది. సో మనం ఇప్పుడు నౌ ట్రై లాగింగ్ ఇన్ టు ద మషిన్ విత్ ఈ కమాండ్ని యూజ్ చేసుకొని లాగిన్ అవ్వమని చెప్తుంది. ఓకేనా? సో నేను ఇప్పుడు ఇది ఇక్కడ కాపీ చేస్తున్నాను. సో కాపీ చేసి సో ఇక్కడ పేస్ట్, ఎంటర్. చూడండి, ఇప్పుడు నేను లోకల్ హోస్ట్ నుంచి లోకల్ హోస్ట్కి కనెక్ట్ అయ్యాను. ఓకేనా? సో మాస్టర్ టు మాస్టర్ కనెక్ట్ అయ్యాను. సో అది ఎలా తెలుసుకోవడం అంటే ఇప్పుడు ఇక్కడ మనం ఐపీ అడ్రస్ని చెక్ చేసుకుందాం. సో కమాండ్ ఏంటి? హోస్ట్ నేమ్ ఐఫన్ ఐ. సో ఈ కమాండ్ ఇస్తే ఇక్కడ చూడండి, నాకు లాస్ట్లో 112 ఉంది కదా. సో ఇక్కడ మనం చెక్ చేసుకుందాం మాస్టర్ యొక్క ఐపీ అడ్రస్ని. సో మనం లోకల్ టు లోకల్ కనెక్ట్ అయ్యాం కాబట్టి చూడండి ఇక్కడ 112. ఓకేనా? సో అంటే మనం ఇక్కడ లోకల్ టు లోకల్ కనెక్ట్ అయ్యాము సక్సెస్ఫుల్గా అని. సో ఇలా ఇప్పుడు మనం ఏం చేద్దామంటే దీని నుండి ఎగ్జిట్ అయిపోదాం. ఓకేనా? ఫస్ట్ ఇక్కడ నేను కంట్రోల్ ఎల్లిస్తున్నాను, ఎగ్జిట్. సో నేను ఇప్పుడు లోకల్ హోస్ట్ నుంచి ఎగ్జిట్ అవుతున్నాను. సో కనెక్షన్ అనేది క్లోజ్ అయింది. సో ఇప్పుడు నేను మాస్టర్ నుండి స్లేవ్కి కనెక్ట్ అవ్వాలనుకుంటున్నాను. సో దానికి కమాండ్ ఏంటి అంటే సేమ్ అలానే, బట్ ఇక్కడ మనం ఇక్కడ ఎస్ఎస్ఎచ్ కాపీ ఐఫన్ ఐడి అని ఉంది కదా జెన్కిన్స్ ఎట్ ది రేట్ లోకల్ హోస్ట్ కనెక్ట్ అవ్వాలి కాబట్టి ఇక్కడ అది రాసాం. సో నాకు ఇప్పుడు స్లేవ్కి కనెక్ట్ అవ్వాలి, నేను స్లేవ్ వన్కి కనెక్ట్ అవ్వాలి. మాస్టర్ టు స్లేవ్ వన్ కనెక్ట్ అవ్వాలి అంటే ఇక్కడ నేను స్లేవ్ వన్ యొక్క పబ్లిక్ ఐపీ అడ్రస్ని ఇవ్వాలి. ఓకేనా? సో నేను ఫస్ట్ ఇప్పుడు దీంట్లోకి వెళ్తున్నాను, ఇక్కడ స్లేవ్ వన్ యొక్క పబ్లిక్ ఐపీ అడ్రస్ని కాపీ చేస్తున్నాను. ఓకేనా? అండ్ కాపీ చేసి ఇక్కడ పేస్ట్ చేస్తున్నాను. సో ఇప్పుడు ఎంటర్. సో కంటిన్యూ చేయాలి అనుకుంటున్నారా కనెక్షన్? ఎస్. పాస్వర్డ్ అడుగుతుంది. ఇప్పుడు నేను స్లేవ్ వన్ యొక్క పాస్వర్డ్ని ఇవ్వాలి, అంటే నేను స్లేవ్ వన్ అనే సర్వర్లో ఏ పాస్వర్డ్ని అయితే క్రియేట్ చేసుకున్నానో అది. సో నేను రెండింటికి సేమ్ క్రియేట్ చేసుకున్నాను కాబట్టి నో ప్రాబ్లం. సో వన్కి యాడెడ్. సో అంటే మనకి ఇప్పుడు ఇన్స్టాలేషన్ అనేది కీ అనేది వన్కి యాడెడ్ అనేది వస్తుంది. అండ్ ఇక్కడ చూడండి ఎస్ఎస్ఎచ్ ఈ కమాండ్ ద్వారా మనం ఇప్పుడు మాస్టర్ టు స్లేవ్ కనెక్ట్ అవ్వచ్చు అని చెప్తుంది. ఓకేనా? సో నేను ఇప్పుడు ఈ కమాండ్ని కాపీ చేస్తున్నాను. అండ్ కాపీ చేసి ఇక్కడ పేస్ట్ చేద్దాం. సో మనకి ఇప్పుడు కనెక్షన్ అనేది ఎస్టాబ్లిష్ అవుతుంది. ఓకేనా? ఎంటర్. చూడండి, ఎంటర్ అని ఇవ్వగానే నాకు ఇప్పుడు మనం మాస్టర్ టు స్లేవ్ కనెక్ట్ అయ్యాము. ఓకేనా? స్లేవ్ వన్కి కనెక్ట్ అయ్యాం. సో అది ఎలా చెక్ చేసుకోవడం అంటే హోస్ట్ నేమ్ మళ్ళీ ఇద్దాం, హోస్ట్ నేమ్ ఐఫన్ ఐ ఇవ్వగానే ఎంటర్ ఇస్తున్నాను. సో ఎంటర్ ఇవ్వగానే నాకు ఇక్కడ చూడండి లాస్ట్లో 241 అని ఉంది కదా. సో మనం ఇప్పుడు స్లేవ్ వన్ యొక్క ప్రైవేట్ ఐపి చూసినట్టయితే చూడండి 241 అంటే ఇప్పుడు మనం మాస్టర్ అనే సర్వర్ నుండి స్లేవ్ వన్కి కనెక్ట్ అయ్యాం సక్సెస్ఫుల్గా ఇది మనకి. ఓకేనా? సో ఇప్పుడు నేను దీని నుంచి ఎగ్జిట్ అవుతున్నాను ఇక. సో ఈ విధంగానే మనం వన్ మాస్టర్కి ఎన్ని స్లేవ్స్నైనా కనెక్ట్ చేసుకోవచ్చు. ఓకేనా? ఎగ్జిట్. సో ఇప్పుడు మనం ఏం చేద్దాం, ఇప్పుడు మాస్టర్ టు స్లేవ్ వన్ కనెక్ట్ అయ్యాం కదా, సేమ్ ఇలాగే ఇప్పుడు స్లేవ్ టూకి కనెక్ట్ అవుదామా వన్స్? సో ఇప్పుడు ఏం చేద్దామంటే సేమ్ అవే కమాండ్స్. ఇప్పుడు నేను ఫస్ట్ స్లేవ్ టూని కనెక్ట్ చేసుకుంటాను. ఓకేనా? స్లేవ్ టూ కనెక్ట్. సో ఇది కాపీ చేస్తున్నాను. అండ్ ఇది ఇక్కడ మనకి మాస్టర్, ఇప్పుడు మనం మాస్టర్లో ఉన్నాం. అండ్ ఇది స్లేవ్ వన్, ఇప్పుడు న్యూ టెర్మినల్ తీసుకుంటున్నాను. సో ఇక్కడ సిడి డెస్క్టాప్ EC2 పెమ్ ఫైల్స్ ఎంటర్. ఎస్.
సో సేమ్ ఇప్పుడు అవే స్టెప్స్ ఫాలో అవ్వాలి. ఓకేనా? మనం స్లేవ్ వన్లో అయితే ఏం చేసామో సేమ్ అలానే ఇప్పుడు ఇక్కడ కూడా చేద్దాం. సో అప్పుడు మనం మాస్టర్ టు మాస్టర్ నుండి స్లేవ్ టూకి కనెక్ట్ అవ్వచ్చు. సో మనకి అప్డేట్ అవుతుంది. ఓకే, ఇప్పుడు మనం EC2 యూజర్లో ఉన్నాం కదా, సో రూట్ యూజర్కి వెళ్ళాలి. సూడో హైఫన్ ఐ ఎంటర్. సో కంట్రోల్ ఏ. సో ఫస్ట్ మనం స్లేవ్ వన్లో ఏం చేసాం, సేమ్ యాజ్ దిస్ స్లేవ్ టూలో స్టెప్స్ చేద్దాం. ఓకేనా? ఫస్ట్ మనం జెన్కిన్స్ అనే యూజర్ని యాడ్ చేసుకున్నాం. సో యూజర్ యాడ్ జెన్కిన్స్ ఎంటర్. అండ్ నెక్స్ట్ జెన్కిన్స్ అనే యూజర్కి పాస్వర్డ్ని క్రియేట్ చేసుకోవాలి. సో పాస్డబ్ల్యూడి జెన్కిన్స్ ఎంటర్. సో క్రియేట్ చేసుకుందాం పాస్వర్డ్. సో నేను కన్ఫ్యూజ్ అవ్వకుండా ఉండడానికి అన్నిటికీ సేమ్ పాస్వర్డ్ ఇచ్చేస్తున్నాను. సో పాస్వర్డ్ అనేది కంప్లీట్ అంటే సక్సెస్ఫుల్గా ఇచ్చేసాం. అండ్ నెక్స్ట్ ఏం చేయాలి, వీఐ సూడో అనే ఫైల్లోకి వెళ్ళాలి కదా మనం. నెక్స్ట్ ఎందుకు, సేమ్ ఇప్పుడు జెన్కిన్స్ అనే యూజర్కి కూడా సేమ్ రూట్ యూజర్కి ఉన్న పర్మిషన్స్ అన్నీ కూడా మనకి జెన్కిన్స్ అనే యూజర్కి రావాలి కాబట్టి నేను వీఐ సూడో అనే ఫైల్లోకి వెళ్ళి ఎడిట్ చేస్తాను. ఓకేనా? సో నేను ఇప్పుడు ఫస్ట్ ఇక్కడ చూడండి, రూట్ అనింది కదా, ఫస్ట్ నేను దీన్ని వైవైపీ అంటే కాపీ పేస్ట్ చేసేసాను. సో ఇప్పుడు నేను ఇన్సర్ట్ మోడ్లోకి వెళ్ళి ఇక్కడ జెన్కిన్స్ అని ఎడిట్ చేస్తున్నాను, జెన్కిన్స్. అండ్ ఇక్కడ ఏంటి, నాకు నో పాస్ డబ్ల్యూడి, సేమ్ ఇలానే ఇచ్చాం కదా అక్కడ కూడా. సో ఇప్పుడు దీన్ని సేవ్ చేద్దాం, ఎస్కేప్ షిఫ్ట్ W ఎంటర్. సో ఈ స్టెప్ అయిపోయింది. నెక్స్ట్ ఏంటి, మనకు SSHDలో కాన్ఫిగర్ చేయాలి. సో vim/etc/SSHలో ఉన్న SSHD_config లోకి వెళ్ళి ఇక్కడ పాస్వర్డ్ ఆథెంటికేషన్ చూస్తాం. ఓకేనా మనం, ఎంటర్. సో ఇక్కడ పాస్వర్డ్ ఆథెంటికేషన్ ఇక్కడ ఉంది కదా మనకి, ఇన్సర్ట్ మోడ్లోకి వెళ్ళి ఇక్కడ ఎస్ అని ఇచ్చేస్తున్నాను. ఓకేనా? ఎస్. మళ్ళీ నెక్స్ట్ ఎస్కేప్ షిఫ్ట్ W ఎంటర్. సో ఓకే, ఇప్పుడు మనం SSHDలో ఏం ఫైల్స్ చేంజ్ చేసినా కూడా మనం దాన్ని రిస్టార్ట్ చేయాలి అని చెప్పాను కదా. సో సిస్టమ్ CTL రీస్టార్ట్ SSHD ఎంటర్. ఇప్పుడు స్టేటస్ చెక్ చేద్దాం దీన్ని. స్టేటస్ ఎంటర్. సో ఇప్పుడు మనకి ఇది యాక్టివ్ రన్నింగ్ అని వచ్చింది. ఓకేనా? సో ఇప్పుడు ఏం చేయాలి మనం, మాస్టర్, ఇప్పుడు మాస్టర్కి వెళ్తున్నాను నేను. ఓకేనా? మాస్టర్కి వెళ్ళి ఇది మనకి స్లేవ్ 1 కదా అండ్ ఇది స్లేవ్ 2. ఓకే, ఇప్పుడు నేను మాస్టర్కి వెళ్తున్నాను. సో ఇప్పుడేంటి, నాకు ఈ మాస్టర్ అనే సర్వర్ని నేను స్లేవ్ 2కి కనెక్ట్ చేయాలి. ఓకేనా? సో నేను అప్పుడు ఏం చేయాలి, సేమ్ అలానే కాకపోతే ఇక్కడ నేను స్లేవ్ 2 యొక్క పబ్లిక్ ఐపీని ఇవ్వాలి. ఓకేనా? సో నేను ఇది తీసేసి స్లేవ్ 2 యొక్క పబ్లిక్ ఐపీ ఏంటి చూద్దాం. ఓకేనా? సో దాన్ని కాపీ పేస్ట్ చేద్దాం ఇక్కడ. సో స్లేవ్ 2 పబ్లిక్ ఐపీ కాపీ చేసి ఇక్కడ ఇచ్చేస్తున్నాను. ఓకేనా? ఎంటర్. ఎస్, కనెక్షన్ ఎస్టాబ్లిష్ చేయాలి అనుకుంటున్నారా అని అడుగుతుంది. ఎస్. సో పాస్వర్డ్ చూడండి, ఇప్పుడు మనకి కనెక్షన్ అనేది ఎస్టాబ్లిష్ చేయొచ్చు బై యూజింగ్ ఈ కమాండ్ ద్వారా. ఓకేనా? సో ఇప్పుడు ఈ కమాండ్ని నేను కాపీ పేస్ట్ చేస్తున్నాను, Ctrl+C అండ్ ఇక్కడ పేస్ట్ ఎంటర్. చూడండి, ఈ విధంగా మనం ఇప్పుడు మనం మాస్టర్ అనే సర్వర్ నుండి స్లేవ్ 2కి కనెక్ట్ అయ్యాం. సో ఈ విధంగా మనం కీని జనరేట్ చేసి ఆ తర్వాత కనెక్ట్ అవుతాం. ఓకేనా?
సో ఇప్పుడు మనం ఫస్ట్ చెక్ చేసుకుందాం. హోస్ట్ నేమ్ ఐఫన్ ఐ అంటే నాకు ఇప్పుడు ఇక్కడ స్లేవ్ టు, ఇది మన మాస్టర్ అనే సర్వర్లో ఉన్నాం బట్ నాకు ఇప్పుడు స్లేవ్ టు యొక్క ప్రైవేట్ ఐపీ వస్తే మనం సక్సెస్ఫుల్గా కనెక్ట్ అయినట్టు. సో నాకు ఇక్కడ 206 వచ్చింది కదా. సో ఇప్పుడు ఇక్కడ చెక్ చేసుకుందాం. చూడండి ఇక్కడ 206 ప్రైవేట్ ఐపీ అంటే మనం మాస్టర్ నుండి స్లేవ్ టుకి కనెక్ట్ అయ్యాం. ఓకేనా? సో ఈ విధంగా మనం మాస్టర్ నుండి స్లేవ్కి కనెక్ట్ అవుతాం. సో ఈ ఈ ప్రాసెస్ని మనం ఫాలో అవ్వాల్సి ఉంటుంది మాస్టర్ నుండి స్లేవ్కి కనెక్ట్ అవ్వాలి అంటే. ఐ థింక్ ఇప్పుడు మీకు మాస్టర్ టు స్లేవ్ ఎలా కనెక్ట్ అవ్వాలి అని అర్థమైంది అనుకుంటున్నాను. అండ్ ఇప్పుడు మనం ఇప్పుడు దీని నుండి ఎగ్జిట్ అవుదాం. ఎగ్జిట్ అయ్యి ఇప్పుడు నేనేమనుకుంటున్నానంటే ఈ స్లేవ్ నుండి మాస్టర్కి కనెక్ట్ అవ్వాలి అనుకుంటున్నాను. సో అప్పుడు ఎలా చేయాలి? సేమ్ ఇప్పుడు నేను ఇప్పుడు స్లేవ్ వన్లోకి వెళ్తున్నాను. స్లేవ్ వన్లోకి వెళ్ళి ఇప్పుడు సేమ్ అలాగే చేద్దాం. ఓకేనా? సేమ్ మళ్ళీ ఇప్పుడు అదే ప్రాసెస్ ఫాలో అయ్యి మనం ఈ స్లేవ్ నుండి స్లేవ్ టు మాస్టర్ని కనెక్ట్ చేద్దాం. ఓకేనా? సో ఫస్ట్ ఇక్కడ నేను జెన్కిన్స్ అనే యూజర్కి వెళ్ళాలి. ఓకేనా? సో జెన్కిన్స్ అనే యూజర్లోకి లాగిన్ అవుతున్నాను. జెన్కిన్స్, ఓకేనా? ఓకే, సో మనం జెన్కిన్స్ అనే యూజర్లోకి వచ్చేసాం కదా. అండ్ నెక్స్ట్ స్టెప్ ఏంటి? మనం కీని జనరేట్ చేయాలి స్లేవ్ వన్లో. సో అందుకే నేను ఇప్పుడు కీ ఐఫన్ జెన్ సో కీని జనరేట్ చేయాలి అంటే కమాండ్ ఏంటి మనకి ఇక్కడ? సో ఆ కమాండ్ని ఇచ్చేయాలి. ఓకేనా? సో ఇక్కడ చూడండి వన్స్ కమాండ్ ఎస్ఎస్హెచ్ కీ జెన్ అని ఉంటుంది. ఓకేనా? చూడండి ఎస్ఎస్హెచ్ ఐఫన్ కీ జెన్. సో నేను ఇక్కడ ఆ కమాండ్ ద్వారా మనం కీని ఇన్స్టాల్ చేసుకుంటాము. కీ జెన్ ఎంటర్. సో మన కీ అనేది సక్సెస్ఫుల్గా క్రియేట్ అయింది ఇప్పుడు. ఓకేనా? సో మనకి ఆ కీ అనేది ఈ పాత్లో ఉంటుంది అని చెప్పాను. ఓకేనా? అండ్ నెక్స్ట్ ఏం చేయాలి? కీని జనరేట్ చేసాం. నెక్స్ట్ కనెక్ట్ అవ్వాలి అంటే కమాండ్ ఏంటి? ఎస్ఎస్హెచ్ ఐఫన్ కాపీ ఐఫన్ ఐడి జెన్కిన్స్ ఎట్ ది రేట్. ఫస్ట్ మనం ఇప్పుడు స్లేవ్ వన్ అనే సర్వర్లో ఉన్నాం కదా, ఫస్ట్ లోకల్ టు లోకల్ కనెక్ట్ అవుదాం. ఓకేనా? ఇప్పుడు స్లేవ్ వన్ అంటే ఫస్ట్ మనం ఈ కీని లోకల్లో క్రియేట్ చేసాం కదా. సో మనం ఫస్ట్ లోకల్లోనే కనెక్ట్ అవుదాం. సో లోకల్ హోస్ట్ అని ఇచ్చేస్తున్నాను. సో ఎంటర్. సో కనెక్షన్ చేద్దాం అనుకుంటున్నారా అని అడుగుతుంది. ఎస్. సో ఇప్పుడు పాస్వర్డ్, స్లేవ్ వన్ యొక్క పాస్వర్డ్ ఇచ్చాను. సో ఇప్పుడు చూడండి మనకి కనెక్షన్ అనేది సక్సెస్ఫుల్ అయింది. సో ఇప్పుడు ఈ కమాండ్ని కాపీ చేస్తే నేను కనెక్ట్ అవ్వచ్చు. ఎంటర్. చూడండి అంటే ఇప్పుడు మనం స్లేవ్ వన్ అనే సర్వర్లో ఉన్నాం కదా, సో లోకల్ టు లోకల్ కనెక్ట్ చేసాం దీన్ని. ఓకేనా? ఇప్పుడు హోస్ట్ నేమ్ ఐఫన్ ఐ ఇస్తే నాకు స్లేవ్ వన్ యొక్క ప్రైవేట్ ఐపీ వస్తుంది. ఓకేనా? చెక్ చేసుకోండి కావాల్సి వస్తే. ఇక్కడ స్లేవ్ వన్ 241. ఓకేనా? సో ఇలా మనం ఇప్పుడు స్లేవ్ వన్లో లోకల్ టు లోకల్ కనెక్ట్ అయ్యాం. ఇప్పుడు నాకు దీని నుండి ఎగ్జిట్ అయ్యి నేను స్లేవ్ వన్ నుండి మాస్టర్కి కనెక్ట్ అవ్వాలి అనుకుంటున్నాను. సో సేమ్ అలానే కమాండ్, మళ్ళీ సేమ్ అలానే. కాకపోతే ఇక్కడ మనం లోకల్ హోస్ట్లో కాదు కదా కనెక్ట్ అవ్వాల్సింది, మాస్టర్. సో మాస్టర్కి కనెక్ట్ అవ్వాలి కాబట్టి ఇక్కడ నేను ఏమి ఇవ్వాలి? మాస్టర్ యొక్క ఐపీ అడ్రస్, పబ్లిక్ ఐపీ అడ్రస్ని ఇవ్వాలి. సో మాస్టర్ యొక్క పబ్లిక్ ఐపీ అడ్రస్ ఏంటి? ఇక్కడికి వెళ్ళి కాపీ చేద్దాం. అండ్ అది ఇక్కడ పేస్ట్. సో సేమ్ అలానే ఇది మనం కనెక్ట్ అవ్వడానికి యూజ్ చేస్తున్నాం. ఓకేనా? కమాండ్ని అంటే నాకు ఇప్పుడు ఈ సర్వర్ అనేది జెన్కిన్స్ అనే యూజర్ ద్వారా కనెక్ట్ అవుతుంది. ఓకేనా? సో ఇప్పుడు ఎంటర్ ఇచ్చేస్తున్నాను. సో కనెక్షన్ ఎస్. సో పాస్వర్డ్ అడుగుతుంది మళ్ళీ. ఇప్పుడు మాస్టర్లో మనం ఏ పాస్వర్డ్ ఇచ్చామో అది ఇవ్వాలి. ఓకేనా? చూడండి మనకి కనెక్షన్ అనేది కీ అనేది యాడ్ అయింది. సో కనెక్షన్ అనేది చేసుకోవచ్చు అని చెప్తుంది, ఇక్కడ లాగిన్ అవ్వమని చెప్తుంది. సో ఇక్కడ ఎంటర్.
చూడండి. సో ఇలా మనం అంటే స్లేవ్ టు మాస్టర్ కూడా కనెక్ట్ అవ్వచ్చు. ఓకేనా? సో ఇప్పుడు నేను ఇక్కడ హోస్ట్ నేమ్ -i ఇస్తే నాకు ఇక్కడ 112 అని వచ్చింది. సో ఇక్కడ నేను మాస్టర్ యొక్క ప్రైవేట్ ఐపి చెక్ చేద్దాం ఒకసారి 112. ఓకేనా? సో ఈ విధంగా మనం మాస్టర్ నుండి స్లేవ్కి, స్లేవ్ నుండి మాస్టర్కి లాగిన్ అవ్వచ్చు. ఐ థింక్ ఇప్పుడు మీకు ఈ క్లాస్ అర్థమైంది అనుకుంటున్నాను. అండ్ నెక్స్ట్ క్లాస్లో మనం జెన్కిన్స్లో జాబ్స్ని ఎలా క్రియేట్ చేస్తాం అనేది చూద్దాం. ఓకేనా? ఎలా బిల్డ్ చేస్తాం అనేది చూద్దాం. థ్యాంక్ యూ.